श्रीमान वेंकटनाथार्य कवितार्क जगह श्री वेदांताचार्य भक्तों में सभी भक्तां सवाहदि गुरुभ्यस्त गुरुभ्यश्च नमो वागम धीमहे महीमहे चंद्रांत्यो द्रौपदी जगदांपति रामानंद दयापात्र ज्ञान वैराग्य भूषण श्रीमद वेंकटनाथार्य वंदे वेदांत देशिकम लक्ष्मीनाथ समारंभां नातयामन मध्यमां अस्मदाचार्य पर्यंतां वंदे गुरु परंपरां नमस्ते पूजन्तं राम रामेति मधुरं मधुराक्षरमारोपितुन्दाशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः श्रवन् रामकथानाथं कोनयातिपरां गतिं विपिपन् सततं रामचरितामृतसागरं मतत्वस्तम्भं वन्दे प्रचेतलोकिमुषं गोष्पदीकृतवाराशं सुगीकृतराक्षसं रामायणमहामालारत्नं वन्दे अखिलात्मजम् अञ्जनानन्दनं वीरं जानकीशोधनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभूषणम् मनोजमं मारुततुल्यवेगं जितेन्द्रियं बुद्धिपदाम्बरिष्टं वातात्मजं मानरजूतमुख्यं श्रीरामदूतं चिरता नमामि उल्लङ्घ्यसिन्धोसलिलं सलिलं यशोकवह्निं जनकात्मजायाः आदाय देनैव दाहलङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनात्रिकमनीयविग्रहं पारिजातपदर्मूलवासिनं भावयामि कौमानन्तरम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र नमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतीं नमतराक्षसान्तकं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसा दासीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भुत्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्राह्मणा पूज्यते सदा वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातिपूनं पुण्या रामायणमहानति श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवं यत्कर्णाञ्जलिसम्पुटैरहरः सम्यक् विपद्याद्रात् वाल्मीकैर्वदनारविन्दकलितं रामायणाख्यं मधु जन्मव्याधिजराविभक्तिमरणे अत्यन्तसौपत्रं संसारं स विहाय गच्छति भवान् विष्णोः पदं शाश्वतम् तदुपगतसमास सन्धियोगं सौमधुरोपनतस्थवाख्यबद्धं रघुवरचरितं मणिप्रणीतं दशशिरशिष्टपदं निशामयध्वं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वेरत्नदीपम् अजानुबाहुमरविन्ददलायदाक्षं रामं निशाचरविनाशकरं नमामि वैदेहि सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितं अग्रे वाचयति प्रबन्धसुतोदित्वमणिव्यपरम् याक्यान्तं वरदारिपरिमितं रामं भजे श्यामलम् आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरेणं जहि रावणे तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिवप्रच्च वाल्मीकिर्मुनिपुङ्गवं जेत्याश्रितसन्त्रासद्ध्वान्तविद्वंसुनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः सन्तश्रीरङ्गपत्नीशरणत्राणशेखराः जयन्ति भुवनत्रामपदपङ्कजे नमः कर्पार रामविधानेल्लाल् मत्रं कर्परो कृपा मुदला पुण्यरुम्बादिमुन्द्रिन्द्रिये नर्पालयोत्तियिल் வாழும் சராசரம் முற்றம் நற்பாலு புய்தன்னா முதலார் நற்பே சியாபதி ராமச்சந்திர கீ ஜெய் யுவனசுத ஹனுமான் கீ ஜெய் చాలా ముఖ్యమైన ఉపదేశం ఉంది వాళ్ళని చూసి ఇలా ఉంది అటెండెన్స్ వాళ్ళు దానికి దోషం కూడా అదే దాసే దోషం వాళ్ళు చెప్పాల్సింది అయితే రామాయణంలో ఇందాక మనం చూసిన విషయం ఏంటంటే రాముడు మారీచ స్వభావ వదన చేశాడు చేసేటప్పుడు
విచిత్రమైన అస్త్ర ప్రయోగాలన్నీ అలానే వచ్చేసి అభ్యాసమే చేయలేదు. చేసినట్టు మనం చూడనే చూడలేదు. రాముడు విశ్వామిత్ర మహర్షి దగ్గర ధనుర్వేద అస్త్రం మొత్తం పొందాడు, అలానే చేసేస్తున్నాడు. ట్రైనింగ్ కూడా ఇస్తున్నాడు లక్ష్మణుడు, ఇలా ప్రయోగించాలి చూడు, ఏదో చాలా ఆరితే చాలా రోజుల నుంచి వాడుంటే ఎలా వస్తుంది అది అంటే అదే ఆచార్య ప్రభావం. మనము ఆచార్యుడి దగ్గర ఎందుకు ఉపదేశం పొందాలి అంటే ఇందుకే పొందాలి. మంత్ర ఉపదేశం ఎందుకు మన దగ్గర బుక్ ఉంది అంటే యూట్యూబ్లో అన్ని మంత్రాలు ఇప్పుడు వచ్చేసాయి, ప్రతి మంత్రం యూట్యూబ్లో దొరుకుతుంది. అది పనిచేయదు. ఎందుకు పనిచేయదు అంటే ఆచార్యుడు మనకి నేర్పించేటప్పుడు ఆయన దగ్గర ఎంత తపస్సు ఉందో ఆ తపస్సు మనం చేస్తాం. ఒక శ్లోకం నేర్చుకున్నా సరే ఆచార్యుడు నేర్పించాడంటే ఆయన దగ్గర ఉన్న తపస్సు వస్తుంది. చాలా ముఖ్యమైన విషయం. ఎందుకంటే అంటున్నారు గురుం ప్రకాశయే ధీమాన్, నీకు ప్రకాశించాలి బయట గొప్పగా చెప్పాలి బహిరంగంగా చెప్పాలంటే నీ గురువు యొక్క ప్రభావం చూడు. మా గురువుగారు ఎట్లాంటి గొప్పవారు తెలుసా అని కానీ మంత్రం యత్నైన గోపయ్యే, కానీ ఆయన ఇచ్చిన మంత్రం మాత్రం చెప్పవు. యత్నైన గోపయ్యేదంట, యత్నైన గోపయ్యేదంటే ప్రయత్నం, ఎంత ప్రయత్నం చేయాలి, ప్రాణం పోయినా సరే గోపయ్యే రహస్యంగా ఉంటుంది. ఇప్పుడంతా మైక్లోనే చెప్తున్నారు, చాలా దౌర్భాగ్యకరమైన మంత్రాన్ని నేను మన కృష్ణాష్టమప్పుడు మీరందరూ మంత్రం చెప్పకండి అంటే కోపం వస్తుంది. మీరు చెప్పకండి, మంత్రం యొక్క వీర్యం తగ్గిపోతుంది. ఉపదేశం కాకుండా మంత్రం చెప్పండి చేస్తే అంటే ఇప్పుడు సుదర్శనంలో ఒక సుదర్శన మంత్రం 108 సార్లు జపం చేసి స్వాహ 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 అది 10 సార్లు వింటే వచ్చేస్తుంది మనకే, అయినా చెప్పకూడదు. ఎందుకంటే అది ఒక ఫార్మల్గా మన ఉపదేశం పొందాలి. చెప్పకండి చెప్పకండి, మీరు జయ జయ సుదర్శన జపం చేయండి అంటారు కోపం. ఎందుకు నేను చెప్పకూడదు కోపం కాదు, ఆ మంత్రం వీర్యం తగ్గిపోతుంది. మంత్రో బ్రాహ్మణ ప్రావదిష్టేస్మి రక్షమాం అని వస్తుంది, సేవదిష్టేస్మి రక్షమాం తథాశ్యాం వీర్యవత్తర అని వస్తుంది ఒక శ్లోకం. మంత్రం వెళ్ళి మంత్రం నేర్చుకున్న వేదాధ్యయనం చేసే వాడి దగ్గర వెళ్ళి అడిగిందాం, నేను నీకు ఉపకారం చేస్తాను నీకు తపస్సిస్తాను కానీ నువ్వు నాకు రిటర్న్గా ఒక పని చేయాలి, ఏం చేయాలంటే ఉపదేశం పొందని వాళ్ళకి అర్హత లేని వాళ్ళకి నన్ను ఉపదేశం చేయకు, చేస్తే నేను అప్పుడు నీకు కూడా పనికిరాను అని మంత్రం అంటున్నట్టే ఒక శ్లోకం నిరుక్తం మనం శాస్త్రం అలా శ్లోకం. అంటే ఇప్పుడు ఉపదేశం ఉపదేశం పొందకుండా అర్హత సరైన అర్హత లేకుండా ఒక మంత్రోపదేశం తీసుకున్నాడు, తీసుకుంటే ఏమవుతుందంటే వాడికి మాత్రం పనిచేయదు అనేది కాదు ఎవరికి పనిచేయదు. ఎందుకంటే వీడికి నష్టం కాదు మంత్రానికి నష్టం, మంత్రానికి మంత్రం యొక్క వీర్యం తగ్గిపోతుంది. అలానే ఇప్పుడు ఏ మంత్రం మనకి పనిచేయదు, అందుకే అదే విషయం. ఎందుకంటే మీరు రికార్డింగ్ స్టూడియోలో సిడీస్ పాడేసి పెట్టేస్తున్నారు, వేద మంత్రానికి కూడా రాగం వచ్చేసింది. గాయత్రి చాలాసార్లు గాయత్రి మంత్రానికని వేదస్వరం ఉంది, సామవేదీలు ఒకలా చెప్పాలి, యజుర్వేదీలు ఒకలా చెప్పాలి, ఋగ్వేదీలు ఒకలా చెప్పాలి. ఇప్పుడు అందరూ అనురాధ పౌరవాలు ఎలా చెప్తుందో అలా చెప్తున్నారు కదా, ఆమె చెప్పిన ట్యూనే గుర్తొస్తుంది. తర్వాత తర్వాత ఇది లెక్చర్ డౌట్ సెషన్ తర్వాత అయితే తర్వాత అడగ అయితే ప్రభావం చూడండి, గురువు యొక్క ప్రభావం. విశ్వామిత్ర మహర్షి రాముడి కోసం ఆయన జపం చేశాడు, నేను పోయిన ఎపిసోడ్ నుంచి అంత కష్టపడి జపం చేసి రాముడికి ఇచ్చేసాడు, ఎందుకంటే రాముడికి సెకండ్లో సిద్ధి అయిపోయింది అదే విషయం. ఇలానే మన సంప్రదాయంలో ఒక భగవత్ సాక్షాత్కారం పొందాలంటే మనం ఎంతో కష్టపడాలి, ఎన్నో ఇయర్స్ జపం చేస్తే కానీ సిద్ధి అవుతుంది కంటిన్యూస్గా చేయాలి. కానీ వేదాంతేశ్వరి గారికి వాళ్ళ గురువుగారు గరుడ మంత్ర ఉపదేశం చేశారు, వాళ్ళ గురువుగారు వాళ్ళ మేనమామే గురువు ఆయన గరుడ మంత్ర ఉపదేశం చేశారు. ఆయనకి పరంపరగా వాళ్ళ పూర్వీకులుగా గరుడ మంత్ర ఉపదేశం చేస్తున్నారు. గరుడ మంత్ర సిద్ధి ఎంత సిద్ధించిందంటే వేదాంతేశ్వరి గారికి గరుడ మంత్రం
నిబంధన గరుత్మంతుడు సాక్షాత్కరించి గరుత్మంతుడు వేదాంత దేశికి వారి నాలుక మీద హయగ్రీవ బీజాక్షరం రాశాడు. హయగ్రీవ విగ్రహం ఇప్పుడు మీరు యోగానంద నృసింహుణ్ణి చూస్తుంటారు ఇలా ఇలా ఉంటాడు. ఇలా యోగానంద హయగ్రీవుడు విగ్రహం గరుత్మంతుడు తాను ఆరాధించిన హయగ్రీవుణ్ణి ఆ విగ్రహాన్ని వేదాంత దేశంలో వచ్చాడు. ఆ విగ్రహం మీరు ఇప్పుడు కూడా చూడొచ్చు. తిరువహీంద్రపురం అహీంద్రగిరి అనే ఒక మల ఉంది తమిళనాడు కడలూరు అనే ఊరు ఇక్కడ ఆ మల మీద ఉండే హయగ్రీవుడు ఉన్నాడు. గరుత్మంతుడు వేదాంత దేశంలో వచ్చిన హయగ్రీవుడు అయితే ఇప్పుడు మూడు మూడు చేశాడు గరుత్మంతుడు వేదాంత దేశంలో. ఇక్కడేంటి హయగ్రీవ విగ్రహం ఇచ్చాడు, హయగ్రీవ బీజాక్షరం నాలుగు మీద రాశాడు, హయగ్రీవ మంత్రం ఇచ్చాడు. ఇప్పుడు ఆ హయగ్రీవ మంత్రం మనుష్యుల దగ్గర పొందుంటే ప్రభావం వేరేలా ఉంటుంది. గరుత్మంతుడే వేదాంత దేశంలో ఉపదేశం చేశాడు. 6 మంత్స్లోనే హయగ్రీవ సాక్షాత్కారం, 6 నెలలే తీవ్రంగా కూడా జపం చేయలేదు. పొద్దున అనుష్ఠానం అంతా చేసుకున్నాడు, గుడికి వెళ్ళేవారు వచ్చేవారు, మధ్యాహ్నం నుంచి సాయంత్రం వాళ్ళు కూర్చుని హయగ్రీవ మంత్రం అలా కంటిన్యూస్ 6 మంత్స్ చేశారు. 6 మంత్సే చేశారు గురు పరంపరా ప్రభావం. హయగ్రీవ సాక్షాత్కారం అప్పుడు హయగ్రీవుడు ఏం చేశాడు తెలుసా? హయగ్రీవుడి నోట్లో అమృతం, అమృతం అంటే లాలామృతం, లోపల లాలాజలం అంటారు సెలైవ. కానీ మనలాగా భౌతికమైన ప్రాకృతికమైన ఇంగిలిలా ఉండదు భగవంతుడు. ఆయన అప్రాకృతమైన దివ్యమంగళ స్వరూపంగా అమృతం ఉంటుంది. హయగ్రీవుడు ఏం కటాక్షించాడంటే తన నోటి నుంచిలో ఉన్న అమృతం ఒక చుక్కని వేదాంత దేశంలో నోట్లో కాలిపోయేది. అందుకే ఆ ప్రభావం, ఆ వాక్ ప్రభావం అన్ని గ్రంథాల్లో అన్ని ఎలా రాశాడు. దాని తర్వాత హయగ్రీవుడు ఏమన్నాడంటే ఒక ఆజ్ఞ ఇచ్చాడు, ఈ సంప్రదాయానికి చాలా గ్రంథాలు రాస్తాను కానీ నా కోసం ఉపకారం చేసిపోద్దు అన్నాడు. అన్నారంటే అందరూ నీలా జపం చేయలేదు, నీలాగే గరుడ్ మంత్రుడు ప్రత్యక్షమై నీకు హయగ్రీవు నా మంత్రం ఇచ్చినట్టు అందరికీ. మరి వాళ్ళు ఎలా ఉద్ధరింపబడాలంటే నా మీద ఒక స్తోత్రం రా, ఆ స్తోత్రంలో హయగ్రీవ మంత్రం రహస్యంగా పెట్టి దాన్ని డైలీ చదువుకుంటూ వచ్చారంటే నా కటాక్షం ఉంటుంది, నీకు నేను ఎలా అనుగ్రహించానో వాళ్ళకి అలానే అనుగ్రహిస్తాను అని హయగ్రీవుడు అన్నాడు. అందుకే హయగ్రీవ స్తోత్రం రాశాడు. హయగ్రీవ స్తోత్రంలో వేదాంతేశ్వర గారు చాలా శ్లోకాలు స్తోత్రాలు రాశారు కానీ ఇది ఎవరు చదువుతారో వాళ్ళకి ఈ క్షేమం జరుగుతుంది అని రాస్తారు ప్రతి శ్లోకం ఏంటి ఏ పఠంతి జనాస్తే. కానీ హయగ్రీవ స్తోత్రాన్ని మా పఠత ఇది తప్పకుండా చదవండి, డైలీ చదవండి, తప్పకుండా చదవండి. పఠత హయగ్రీవ సంస్కృతి శుద్ధియ ఎలా అంటున్నారంటే వాగర్థ సిద్ధి హేతో వాక్, వాక్ సిద్ధి అవుతుంది, అర్థసిద్ధి. ఈ హయగ్రీవ స్తోత్రం చెప్పారంటే మీరు ఏం చెప్తున్నారో దానికి అర్థం కూడా మీకే అర్థమైపోతుంది. హయగ్రీవ ప్రభావం మెల్లమెల్లగా మీకే అర్థమవుతుంది, ఎవరో ఒకరు చెప్తారు ఏదో ఒక ప్రభావం వల్ల మీకే అర్థం. వాక్ అర్థసిద్ధి హేతో ఇంకో అర్థం ఏంటంటే దానికి మన ఆచార్యులు చెప్తారు, వాక్ జ్ఞానం ఉన్న వాళ్ళకి డబ్బు సంపాదించడం కష్టం అని ఒక ప్రచారం ఉంది. అయితే ఇక్కడ ఏమవుతుంది వాక్ వల్ల అర్థం మీకు ఐశ్వర్యం కూడా వస్తుంది. హయగ్రీవ వాక్ అర్థ సిద్ధి హేతో పఠత హయగ్రీవ సంస్తుతి భక్త్యా భక్తితో చదువు డైలీ అని అంటున్నారు, ఆజ్ఞిస్తున్నారు. మిగతా చదివితే చదువు చదవకపోతే అది ఇష్టం ఆప్షనల్, ఇది కంపల్సరీగా చదువు ఎందుకంటే హయగ్రీవుడు ఆజ్ఞ. అయితే హయగ్రీవ సంస్తుతి భక్త్యా కవితార్కిక కేసరినా వచ్చేటప్పుడు ఎవరు చెప్తున్నారు ఈ విషయాన్ని కవితార్కిక కేసరి నేను చెప్తున్నాను, నాకు హయగ్రీవ కటాక్షం ఎలా వచ్చింది, కవిత్వంలో తర్కంలో సింహం అనే టైటిల్ నాకు ఎలా వచ్చింది, హయగ్రీవ ప్రభావంలో వచ్చింది, నేను చెప్తున్నాను అనుగ్రహం పొందిన వాడిని నేను చెప్తున్నాను ఆ మాట వినండి. వెంకట నాథేన రచిత మీద అని అలానే కంప్లీట్ చేస్తా. హయగ్రీవుడు తన నాలుకలో కూర్చున్న విషయాన్ని తానే చెప్తున్నాను హయగ్రీవ్. జిహ్వాగ్ర సింహాసనం అభ్యుపేయాహ జీషితో మే కవిత జిహ్వాగ్ర సింహాసనం అభ్యుపేయాహ హయగ్రీవుడు ఏ చాలా గ్రంథాలు రాసేటప్పుడు ఇది నేను రాయలేదు, హయగ్రీవుడు నాకు హయగ్రీవుడు చెప్పింది నేను రాశాను. రసిత్రే సార్ చాలా పెద్ద గ్రంథం రాసేసి
తమిళ్లో కంప్లీట్ ఏం చేస్తాం అంటే వెల్ లైక్ పరిముగర్ దేశికరా పరిముగన్ అంటే ఏంటంటే హై గ్రీవ్డ్ అని అర్థం గుర్రం ముఖం ఉన్నవాడు పరిముగన్ వెళ్ళై పరిముగన్ వెళ్ళై అంటే తెల్లది దేశికరా ఆయన ఆచార్యుడుగా దేశికన్ అంటే ఆచార్యుడు అని అర్థం వెళ్ళై పరిముగన్ దేశికరా ఆయన ఉంటున్నారు ఆయన ఆచార్యుడుగా నా హృదయంలో రాసింది నేను తాళపత్రంలో రాస్తాను అది ఎందుకు చెప్పారంటే ఆయన తాళపత్రంలో రాసింది మన హృదయంలో రాసుకోవాలి అయితే అలా చాలా గ్రంథాల్లో రాదు అధికరణ సారాలు దాంట్లో కూడా అలానే రాస్తారు తద్వక్త వాజివక్త సహమమగురు వాది వాది ఇదంతా నేల నాయుడు హైగ్రీవుడు రాయమని చెప్పాడు చాలా చాలా గ్రంథాల్లో అది వాడు కాబట్టి అంటే చెప్పడా విషయం ఏంటంటే ఆచార్య ప్రభావం వల్లే మనకి మంత్రం సిద్ధి అవుతుంది అది రాముడు చూపిస్తున్నాడు అది మళ్ళీ ఆచార్యుల్లో కూడా చూపిస్తేనే మీకు అర్థమవుతుంది రాముడు అంటే చేస్తాడు మనకి సిద్ధి అవుతుందా అనే ప్రశ్న అందుకే పదే పదే నేను ఆచార్యులు అనుష్ఠించింది కూడా చెప్తూ వస్తాను ఇలానే అగ్నిహోత్రం స్వామి అని కూడా ఒక స్వామి ఆయన ఈ హైగ్రీవ స్తోత్రం జపం చేశాడు హైగ్రీవ సాక్షాత్కారం ఇవి సాక్షాత్కారం అయితే హైగ్రీవుడు అన్నాడు నువ్వు అగ్నిహోత్రం చెయ్యి చాలు అని అందుకే ఆయన అగ్నిహోత్రం చేశాడు డైలీ ఆయన ఆయన ధ్యాన శ్లోకంలోనే అలా వస్తుంది ఆయన పేరు నారాయణ తాతయాది మహాదేవి నారాయణం నమస్కృత్య అని వస్తుంది యోరాజతాగ్నిత్యం ఆరాధిత హయాగ్రీవ సాక్షాత్కారం పొందిన నారాయణ తాతార్య అగ్నిహోత్ర స్వామిని నేను నమస్కరిస్తాను కాబట్టి ఆచార్య ప్రభావం ఉందంటే అలానే మనకి సిద్ధి అవుతుంది తొందరగా సిద్ధి అవుతుంది మంత్రం అందుకే మీరు సక్రమంగా ఇప్పుడు పంచసంస్కారం పంచసంస్కారంలో మూడు మంత్రాలు ఉపదేశం చేస్తారని చెప్పారు ఆ మూడు మంత్రాలు మీరు జపం చేశారంటే విచిత్రమైన సిద్ధి వస్తుంది సిద్ధి చెప్పలేము ఇప్పుడు అష్టాక్షరమే పంచసంస్కారం తీసుకొని చిన్నదేవి స్వామి దగ్గర మహిళోటేరు స్వామి దగ్గర ఉపదేశం తీసుకున్నాను చిత్రమైన సిద్ధి అందుకే ఇస్కాన్లో కూడా మహాంతరం వాళ్ళు జపం చేసి ఇస్తారు విశేషం వాళ్ళు చేసి ఆ తపస్సు వస్తుంది అదే రాముడికి రాముడికి ఎలా వచ్చింది అంటే విశ్వామిత్ర మహర్షి తపస్సు వచ్చింది ఆయన తపస్సు వచ్చింది అందుకే ఎప్పుడు చదవడానికి ఈజీగా ఉన్నా సరే ఆచార్య దగ్గర వెళ్ళే నేర్చుకోవాలి నేర్చుకుంటేనే వస్తుంది ఇప్పుడు కూడా నేను ఒక స్తోత్రం నేర్పించామని మా గురువుగారిని అడిగితే నేను ఆ స్తోత్రం మాత్రం నేను ఇంకా నేర్చుకోలేదు అది కొన్ని పెండింగ్గా ఉంది అది నేను నేర్చుకొని నీకు నేర్పిస్తాను మొన్న ఎంతసేపు ఆయనకి సంస్కృతం రాదా చదివితే అర్థం కాదా అని ఆచార్య ముఖత నేర్చుకోలేదు చాలా ముఖ్యమైన కాబట్టి అది చాలా ముఖ్యంగా స్ట్రెస్ చేసి చెప్పాలని చదివితే కథలో ముందుకు వెళ్ళాను ఇప్పుడు మొన్న నేను ఆశ్చర్యంగా ఇమోస్పముని శాబ్దూల అని శ్లోకం చెప్పాను విశ్వామిత్ర మహర్షిని దాసోహంగా రాముడు అడిగాడు ఈ ప్రభావం అంతా ఇఫెక్ట్ అంతా ఇప్పుడు లక్ష్మణుడి మీద మా అన్నయ్య గురుగారి మీద ఎంత కైంకర్య భావనలో ఉన్నారు నేను అలా ఉండాలన్నమాట ఇప్పుడు రామచరిత్ర మొత్తం లక్ష్మణుడు అదే భావన ఆజ్ఞాపై మునిశ్రేష్ట శాసనం కింకరవు సముపస్థితవు అంటున్నాడు కదా ఆ భావన లక్ష్మణుడు లక్ష్మణుడు ఎలా అంటాడంటే కిష్కిందా గండలు ఆంజనేయ స్వామి గారు ఏమంటాడంటే ఈయన నా తమ్ముడు అని రాముడు అంటే లక్ష్మణుడు అంటాడు ఊర్లో అందరూ నన్ను ఈయన తమ్ముడు అంటారు కానీ నిజానికి నేను ఈయన దాసుడు గుణైర్ దాస్యం ఉపాగత మా అన్నయ్యలో ఉన్న గుణాలను చూసి నేను ఆయన దాసుడు తమ్ముడు అని నేను చెప్పుకోను అన్ని మంచి మంచి గుణాలు ఉన్నాయి దాంట్లో ఒక గుణం విశ్వామిత్ర మహర్షి దగ్గర కింకరో సముపస్థితో ఇది రాముడు ఇలా మాట్లాడుతుంటే మనకి ఇలా అనిపిస్తుంది పక్కన లక్ష్మణుడికి ఎలా అనిపిస్తుంది ఆహా అన్నయ్య ఏం భావన ఏం ధర్మం ఏం గుణాలు ఇవి అనిపిస్తుంది అయితే దాని తర్వాత సంచికలు అని చెప్పినట్టు ప్రదక్షిణి చేశారు బయలుదేరారు బయలుదేరుతుంటే కొంత దూరం వరకు ఈ జింకలు పక్షులన్నీ వెనకాలు వస్తున్నాయి విశ్వామిత్ర మహర్షి వెనకాలు వెళ్ళిపోతున్నారే అంటే మీరు ఉండండి
అని అంటున్నాను, ఇక్కడే ఉండండి, నేను వచ్చేస్తాను అని చెప్పేసి. దాని తర్వాత అలా వెళ్తూ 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 నడుస్తూ ఉన్నారు, నడుస్తూ ఉన్నారు, నడుస్తూ ఉన్నారు. ఒకరోజు దాటి మళ్ళీ స్నానం చేశారు, అనుష్ఠానం అంతా చేశారు. షోన అని ఒక నది వచ్చింది. షోన అంటే ఏంటంటే రెడ్ కలర్లో ఉంటుంది. షోన ధరే చూయోగరకి దుర్గభద్రా అంటున్నారు, గోదాస్థితి లభిస్తుంది, రెడ్గా ఉంటుంది, అందంగా ఉంటుంది అది. అయితే అక్కడ ప్రాంతం కూడా చాలా బాగుంది, ప్రాంతం బాగుంది, నది బాగుంది. వెంటనే రాముడు ప్రశ్న అడుగుతాడు అని అసలు వాల్మీకి ఇలా చెప్పారంటే రాముడు ప్రశ్న అడుగుతాడు, ఏంటి ఈ అంటే ఈ స్థలానికి మహిమ ఏంటి గురువుగారు అని అడుగుతాడు. ఇది చాలా ముఖ్యమైన విషయం. అంటే మీరు ప్రహ్లాదుడు మనకి నవవిధ భక్తి చెప్పాడు, శ్రవణం కీర్తనం విష్ణోస్మరణం పాదసేవనం అర్చనం మందరం దాస్యం సఖ్యం ఆత్మజీవనం. శ్రవణం అంటే వినడం, భగవంతుడి గురించే వినడం. ఫస్ట్ భక్తి ఇదే మనం మీరందరు చేస్తాం. అంతేకాదు కీర్తనం మనం చెప్పడం, విష్ణోస్మరణం. ఇప్పుడు కీర్తనం అంటే నేను ఇప్పుడు దాసుని చెప్తున్నాను, ఎలా చెప్తున్నాను, ముందు నేను శ్రవణం చేశాను కాబట్టి చెప్తాను. ఎన్నో ఏళ్ళు శ్రవణం చేశాను కాబట్టి గురువుగారి దగ్గర ఏమి చెప్తాను, శ్రవణం కీర్తనం చెప్పింది మళ్ళీ విన్నామనుకోండి ఏమవుతుంది, మనకి స్మరణ వస్తుంది, ఊరికూరికి అదే గుర్తొస్తుంది, విష్ణువు స్మరణం. దాని తర్వాత పాదసేవనం కైంకర్యం చేయడం, అర్చనం వందనం దాస్యం, అది స్వభావం దాస్య స్వభావం. దాని తర్వాత ఏం చేస్తారు, ఆత్మ నివేదన శరణాగతి. అల్టిమేట్ ప్రసాదులు చెప్పేటప్పుడు అదే ఆత్మ నివేదన, నీ ఆత్మను సమర్పిస్తారు, శరణాగతి చేస్తారు. కాబట్టి మీరు రామాయణంలో ఒకవేళ శ్రవణం ఎక్కడెక్కడుంది, శ్రవణ భక్తి ఎక్కడుంది, స్మరణ భక్తి ఎక్కడుంది, కీర్తన భక్తి ఎక్కడుంది అని వెతికారనుకోండి, అన్ని చోట్ల అన్ని భక్తులు కనిపిస్తారు, ప్రతి చోటు ఉంటుంది. దాంట్లో ఈ శ్రవణ భక్తి అనేది రాముడు ఎన్నిసార్లు చూపిస్తాడు. అంటే వినడం అనేది చాలా ముఖ్యమైన భక్తి. అయితే దీని గురించి రాముడు అందుకే పదే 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 అడుగుతూ ఉంటాడు, గురుగారు ఏంటిది, గురుగారు ఏంటిది అని. ఇలానే ఇప్పుడు స్వామి వింటున్నారు కదా, అది లేదు. అయితే ఇలానే ఇదే ప్రశ్న రాముణ్ణి రాముడిలా ఎందుకు చేసింది, రావణుణ్ణి రావణుడిలా ఎందుకు చేసింది అంటే నాకు అనిపిస్తూ ఉంటుంది శ్రవణ భక్తి వల్లే. ఇది చాలా ముఖ్యమైన పాత్ర. రాముడు పదే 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 అడుగుతుంటాడు. సీతమ్మ దగ్గర రావణుడు చాలా అసభ్యకరంగా మాట్లాడినప్పుడు సీతమ్మ ఒక మాట ఉంటుంది, ఇహ సంతో నవాసంతి అని ఉంటుంది శ్లోకం, చాలా సుందరకాండంలో. ఎందుకంటే రావణ నీ రాజ్యంలో మంచోళ్ళు లేరా, మంచోళ్ళతో నువ్వు సత్సంగం చేయలేదా, నీకెవరు మంచిది చెప్పలేదా, చెప్పినా నువ్వు శ్రవణం చేయలేదా అన్నాడు సీతమ్మ. నువ్వు శ్రవణం చేయలేదు, నువ్వు మంచి విషయాలు వినలేదు, అందుకే ఇలా ప్రవర్తిస్తుంది. నీ బుద్ధి ఎందుకు ఇలా ఉందంటే నువ్వు శ్రవణం చేయలేదు. సత్సంగంలో మంచి ధార్మికమైన వాళ్ళు వైష్ణవులు వాళ్ళు చెప్పే విషయాలు నువ్వు వినలేదు, అందుకే నీ బుద్ధి ఇలా ఉంది రావణ అని అంటుంది సీత. రాముడు అదే చేస్తూ ఉంటాడు. ఆశ్రమం కూడా ఋషులు పక్కనే కట్టుకుంటాడు, వనమాసంలో ఊరు ఊరికే ఋషుల్ని కలుస్తూ ఉంటాడు, వాళ్ళ దగ్గర కూర్చుంటాడు, మాట్లాడతాడు, విషయాలు అదే ఉంటుంది. రామ లైఫ్ అంతా అదే ఉంటుంది రాముడికి చూశారు. అది ఎంత పెళ్ళైనా సరే, ఎంత పెద్దవాడైనా సరే ఆ భావన మాత్రం పోకూడదు, శ్రవణం అనే భావన పోకూడదు. ఇప్పుడు నేను దాసుని ఉపన్యాసం చేస్తున్నాను అనుకోండి, నేను శ్రవణం చేయాలి అనేది మర్చిపోకూడదు, ఇది చేస్తూ ఉండాలి శ్రవణం అనేది. లాస్ట్ వరకు ధర్మశాస్త్రంలోనే ఒక శ్లోకం ఉంది, ఏముందంటే వృద్ధాన్ అపృచ్ఛన్ సందేహ అంధశ్వాభ్రం నివార్చసి. ఎవడైతే పెద్దవాళ్ళని సందేహాలు డౌట్స్ ఉంటే ఎవడు పెద్దవాళ్ళని అడగడో గుడ్డివాడు గుంతలో పడినట్టే, గుడ్డివాడు గుంతలో పడినట్టే వాడు పడిపోతాడు. ఎందుకంటే పెద్దవాడిని వాడు సందేహం అడగలేదు, అడిగి అడిగి తెలుసుకోవాలి. అందుకే ఏమంటారు మారీచుడు కూడా అంటాడు అది, రావణ నా మాట విను అంటే వినడు, మాల్యవాన్ నా మాట విను అంటే వినడు, కుంభకర్ణుడు అంటాడు, భీష్ముడు అంటాడు, ఎవరి మాట వినడు,
శ్రవణం చేయడు వాళ్ళు. మనం చేసేది కూడా అదే ఇప్పుడు చేయదు. రామాయణంలో ఇలా ఉంది అంటే పిల్లలు కూడా మొదలు పెట్టావా రామాయణం, ఏది చెడ్డది చెప్పినా అంటే లెంగ్తిగా మాట్లాడితే రామాయణం అంటే ఈ రామాయణం భరించలేకపోతున్నాను. ఇంటింటి రామాయణం అనే సినిమా వచ్చే మొన్నే పోయించదు కాబట్టి అలా ఉంది. అయితే ఈ ధృతరాష్ట్రుడు కూడా సంజయుడితో అంటాడు, ఏమంటాడంటే నశుశ్రూషసి మందభాగం, నా కొడుకు దుర్యోధనుడు ఉన్నాడు సంజయ, నేను చెప్తే కూడా వినట్లేదు వాడు, రే నాశనం అయిపోతావురా నువ్వు కృష్ణుడితో పెట్టుకుంటున్నావురా అంటే కూడా వినట్లేదు. నేను నాన్ననే నేను చెప్తే ఆయన కదా వినాలి, నేను చెప్తే ఆయన వినాలి కదా, వినట్లేదు వాడు. కళ్ళ ముందే వాడు నాశనం అయిపోతాడని తెలిస్తే కూడా నేనేం చేయలేకపోతున్నాను, నా పరిస్థితి చూడు వినడు. అదే విషయం ఇదే యుధిష్ఠిరుడు ధర్మరాజు ఉన్నాడు కదా, ఒకసారి నారద మహర్షి వస్తాడు. నారద మహర్షి వచ్చినప్పుడు కుశల ప్రశ్నలు చేస్తాడు, బాగున్నారా నువ్వు, బాగున్నావా, ఏం యుధిష్ఠిరా బాగున్నావు. అప్పుడు ఒక మాట ఏమంటారంటే కశ్చిత్ శృణోసి వృద్ధాన అన్నాడు ధర్మశాస్త్ర వివాగిరాహ నారదు. ఏమంటారంటే ఏమి యుధిష్ఠిరా బాగున్నావా, ధర్మం కరెక్ట్గా చేస్తున్నావా, పెద్దోళ్ళ దగ్గర ధర్మం అడిగి తెలుసుకుంటున్నావా, చాలా ముఖ్యం అది పెద్దవాళ్ళ దగ్గర. ఇప్పుడు రంగనాథ స్వామి వేదాంత దేశికుల వారికి వేదాంత దేశిక అని టైటిల్ వచ్చింది. వేదాంత దేశిక అంటే ఏంటి, వేదాంత విషయాలని ఈయన చెప్తే వినండి, ఈయన ఏం చెప్తారో అదే వేదాంత, ఈయన దగ్గర తెలుసుకోండి. ఇప్పుడు ఈయన దగ్గర తెలుసుకోండి అంటే ఈయన చెప్పిందే వినాలి కదా. కానీ వేదాంత దేశికుల వారు ఏమంటున్నారు, వేదాంతార్యనేంద్రియం వరింద్రో, వేదాంత దేశికుడు అని ఒక బిరుదు ఇచ్చాడు రంగనాథ స్వామి, కానీ నా పెరియో మల్లో, కానీ నేను అంత పెద్దవాడిని కాదు, నన్ను తీరుదం నమైపారులరెండు నాడు నేనేం చేస్తాను తెలుసా, మా పూర్వాచార్యులు ఎవరైనా చెప్తే నేను శ్రవణం చేస్తాను, నాకు తెలిసింది అది ఒకటే, నేను వేదాంత దేశిక వారైనా అమ్మాడు నా పెరియో మల్లో, నేను పెరియో నేను పెద్దవాడిని కాదు, మా ఆచార్యుడు దాసుండే నేను, వాళ్ళు చెప్పేది విని శ్రవణం చేస్తాను. కాబట్టి ఈయన చూడగానే అడుగుతున్నాడు, ఏంటి ప్రదేశం ఇంత బాగుంది, ఈ ప్రదేశం గురించి మీకు తెలిస్తే చెప్పండి. ఎందుకు అడుగుతాడు, ఎందుకు అడుగుతారు తెలుసా అండి, ఈ పెద్దవాళ్ళ దగ్గర అడగడం అనే విషయాన్ని మందుతో పోలుస్తాం, మెడిసిన్తో పోలుస్తాం. అప్రియస్యతు పత్యస్య భక్త శ్రోత చ దుర్లభ అంటాడు మారీచుడే, నేను చెప్పేది మందు లాంటిది కానీ మందు తీసుకోవాలంటే తీసుకోబుద్ది కాదు, ఎందుకంటే చాలా కఠినంగా ఉంటుంది కదా, అందుకే నువ్వు నేను చెప్పింది వినట్లేదు, నీ చెవుకు ఎక్కట్లేదు ఎందుకంటే కఠినంగా ఉంది. మందుతో ఎందుకు పోలుస్తారంటే అది కఠినంగా ఉన్నట్టు ఇది కఠినంగా ఉంటుంది, కానీ అది రోగాన్ని పోగొడుతుంది ఇది రోగాన్ని పోగొడుతుంది. ఒకసారి డాక్టర్ దగ్గర మందు తీసుకుంటే వేరే డాక్టర్ని ఆశ్రయించాల్సి ఉంది, అలానే పెద్దవాళ్ళని ధర్మశాస్త్రం అడిగారంటే మనకి మళ్ళీ క్లియర్ అయిపోయింది వేరే వాళ్ళని అడిగాల్సి ఉంది. అలా మందు లాంటిదే పెద్దవాళ్ళని అడుగుతూ ఉండడం, పదే పదే అడగడం, సందేహం వస్తే అడుగుతూ ఉండాలి. అడిగితే ఏమవుతుంది అనుకోండి, ఏమవుతుందంటే మనకి తెలియంది కూడా చెప్తారు. నెక్స్ట్ ఇప్పుడు అదే జరుగుతుంది. విశ్వామిత్ర మహర్షి రాముడు అడిగిన చిన్న విషయం ఇది ఎవరిది అని అడుగుతారు, చెప్తారా, అది చాలా చిన్న విషయం, అది 1 మినిటే చెప్తారు, దాని తర్వాత ఒక కథ చెప్తారు చూడండి, దానికి రాముడు అడిగే ప్రశ్నకి సంబంధమే ఉండదు కానీ చెప్తారు. ఎందుకంటే వాత్సల్యం, వాత్సల్యం అంటే ఏంటి, వాత్సల్యం అంటే ఆవుకి వాత్సల్యం ఉంది అంటారు, వాత్సల్యం అంటే ఏంటంటే అనుకున్న దానికంటే ఎక్కువ ప్రేమ చూపించి దాన్ని వాత్సల్యం అంటారు. ఆవుకి వాత్సల్యం ఉంది అని ఎందుకంటారంటే దూడకి ఎంత పాలు కావాలో దానికంటే 3-4 రెట్లు ఎక్కువ పాలు ఇస్తుంది ఆవు, దూడంత తాగదు, అందుకే ఆ పాలని పిండి మనల్ని తీసుకోమని చెప్తున్నారు శాస్త్రం, ఆవు పాలకి మాత్రమే, వేరే జంతువు ఏ జంతువు అంత పాలు ఇవ్వదు. వాత్సల్యం ఆ బిడ్డను చూస్తూ ఉంటేనే దానికి అంత పాలు ఇవ్వాలని వాత్సల్యం. అలానే ఆచార్యులు కూడా వాత్సల్యం అడిగి అంటే వీడి ఎన్నో చెప్పాలి, వీడు
దొరికితే చెప్తూ ఉంటారు చూడు. మనం మనం అయ్యో ఇక పట్టుకున్నాడంటే వదలడు అనుకోకూడదు. నా మీద ఎంత ప్రేమ ఉంటే ఇన్ని విషయాలు చెప్తాను, ఎవరికి చెప్పని విషయాలని నాకు చెప్తున్నారు. ఇట్లా పెద్దవాళ్ళు కూడా మీరు ఒక విషయం అప్పుడు నువ్వు ఏం చేసావు చిన్నప్పుడు అని అడిగితే చాలా చెప్తారు చరిత్ర. చెప్పాలంటే ఆశ వాత్సల్యం ఉంటుంది. అలానే విశ్వామిత్ర వచ్చి చెప్పాలి అనే ఆశ. నెక్స్ట్ ఏంటంటే గృహస్థాశ్రమానికి రాముడిని ప్రిపేర్ చేయాలి. దానికి కరెక్ట్ క్వశ్చన్ అడిగాడు రాముడు. దాని నుంచి ఇంటర్లింక్ దొరికింది విశ్వామిత్ర మహర్షి. సో దాని నుంచి ఆ కథ దగ్గరికి వెళుతున్నారు. అయితే ముందు ఈ ఈ ఎవరిది అని అడిగినప్పుడు అంటున్నారు బ్రహ్మ మానస పుత్రుడు కుశుడు అని ఒక ఆయన ఉండేవాడు. ఆయన చాలా పెద్ద తపస్వి. ఆయనకి నలుగురు కొడుకులు, కుశాంబుడు అని, కుశనాభుడు అని, అధూర్తరజసుడు అని, వసు అని నలుగురు కొడుకులు. అయితే ఈయన ఈ కుషుడు అనేవాడు విదర్భ రాజ్యాన్ని చూసుకుంటూ వచ్చేవాడు. ఆయన రాజ్యంలో ఆయన పరిపాలించుకుంటూ వచ్చాడు. నాలుగు కొడుకులు పుట్టగానే ఒక్కొక్కళ్ళకి ఒక్కొక్క రాజ్యం చేసిచ్చాడు ఆయన. కుశాంబుడు ఏం చేశాడు, ఒక నగరం కట్టుకున్నాడు, దానికి కౌశాంబి అని పేరు. కుశనాభుడు మహోదయం అని ఒక రాజ్యం కట్టాడు. కుశనాభుడి యొక్క రాజ్యం మహోదయం. మూడోవాడు అధూర్తరజసుడు అని పేరు. వాడు గిరివ్రజం అని ఒక, వాడు ధర్మారణ్యం అని ఒక రాజ్యం నగర నిర్మాణం చేసుకొని ఆయన రూల్ చేస్తున్నాడు. నాలుగో వాడు వసువు ఉన్నాడే, ఆ వసువు గిరివ్రజం అని ఒక రాజ్యం ఏంటంటే ఇప్పుడు చూస్తున్నావే గిరివ్రజమే అది. ఈ గిరివ్రజం ఇది వసువు యొక్క రాజ్యం. చాలా ఆశ్చర్యంగా ఉంటుంది. ధర్మారణ్యం అని పేరు. చాలా బాగా చూసుకుంటాడు. అంత ధార్మికంగా ఉంటుంది. ఎక్కడ చూసినా నదులు, కొండలు, కోనలు, పక్షులు, చాలా హాయిగా ఉంటుంది. రాక్షస ప్రవేశమే ఉండదు. ఎక్కడ చూసినా ధర్మాత్ములే ఉంటారు రామ అనేసి నేను రెండో ఆయన కుశనాభుడు అని చెప్పాను కదా, ఆయన గురించి కొంచెం చెప్పాలి రామ అని. దాని తర్వాత ఏమంటాడంటే ఆ కుశనాభుడు ఉన్నాడు కదా, ఆ కుశనాభుడు అనే మహారాజు ఆయన ఘృతాచి అని ఒక అప్సర కన్యని ఆయన వివాహం చేసుకున్నాడు. అప్సర కన్య ఘృతాచి అని పేరు. ఘృతాచి అంటే ఏంటంటే ఘృతవత్ అంచతి ఇది ఘృతాచి అని పేరు. ఆవిడ అందాన్ని చూస్తే ఘృతం అంటే ఏంటి, నెయ్యి. నెయ్యి ఎలా కరిగిపోతుంది, వెన్ను నెయ్యిలా కరిగిపోతున్నట్టు ఆవిడ్ని అందాన్ని చూస్తే కరిగిపోతారు. అంత అందగత్తె, అట్లాంటి అందగత్తె నేను పెళ్లి చేసుకున్నాను. మన స్వామికి కూడా ఇంచుమించు అలానే ఒక పేరు ఉంది, ఘృతాశీ అని. ఘృతాశీర చలశ్చల అని వస్తుంది కృష్ణశాస్త్రం. ఘృతాశీ అంటే ఘృతం అంటే ఇష్టం, నెయ్యి అంటే ఇష్టమైన ఇష్టపడేవాడు. నెయ్యి అంటే ఇష్టపడేవాడు అంటే హోమం ఆజ్యస్య దైవతం బహు అని. నెయ్యి అంటే విష్ణు స్వరూపం. ఇంకోటి ఏంటంటే నెయ్యి అంటే వెన్నగే దాన్ని, వెన్నని ఇంటింటికి వెళ్ళి వెన్నని దొంగలించడం, వెన్నని తీసుకోవడం, నెయ్యిని తీసుకోవడం ఇష్టపడేవాడు ఘృతాచి. ఇవిడే ఘృతాచి. అంటే పెళ్ళి చేసుకున్నాడు కుశనాభుడు. పెళ్ళి చేసుకుంటే ఏమైంది, 100 మంది కూతుళ్ళు, 100 మంది కూతుళ్ళు. చాలా అంద అప్సర కన్య యొక్క కూతుర్లు ఎలా ఉంటారు, అప్సర కన్య మానవుణ్ణి పెళ్లి చేసుకుంటే అలా ఒక సినిమా కూడా వచ్చింది. అయితే అప్సర కన్య మానవుణ్ణి పెళ్లి చేసుకుంటే ఆ అప్సర కన్యకి మహారాజుకు పుట్టే బిడ్డలు ఎంత అందంగా ఉంటారు, చాలా అందగతి. అయితే వాళ్ళు ఆ రాజ్యంలో వాళ్ళకని ఒక వాళ్ళు రమించడానికి హాయిగా ఉండడానికి అని ఒక పార్క్ లాంటిది, ఒక వనం లాంటిది, నందనవనం లాంటిది. అక్కడ ఈ 100 మంది ఆడపిల్లలు యవ్వనంగా ఉన్నారు. యవ్వనంగా ఉన్నప్పుడు వాళ్ళు ఏదో కొంతమంది పాటలు పాడుతూ ఉంటే, కొంతమంది వీణ వాయిస్తున్నారు, కొంతమంది వాళ్ళే మృదంగం, కొంతమంది నాట్యం చేస్తున్నారు హాయిగా. అక్క చెల్లెళ్ళందరూ హాయిగా ఉన్నారు. చూస్తే ఎందుకో వాయుదేవుడు అక్కడి నుంచి అలా వెళ్ళాడు. వెళ్తే ఇంతమంది అందంగా ఉన్నారే అనేది ఆయన చూసి ఆకర్షితమయ్యాడు, అట్రాక్ట్ అయ్యాడు. వెళ్ళి ఇంత అందంగా ఉన్నారు ఎవరు మీరు అని అడిగారు. అయితే మేము ఇలా కుశనాభుడు అనే మహారాజు యొక్క కూతురులో
ఘృతాచి మా అమ్మ పేరు ఘృతాచి ఆమె అప్సర కన్య చెప్తే ఇప్పుడు వాయుదేవుడు ఒక ప్రపోజల్ మీరు ఇంత అందంగా ఉన్నారు మనుషులు పెళ్లి చేసుకున్నారంటే మీ అందం వాల్యూ లేకుండా పోదు ఎందుకంటే మనుషుల యొక్క స్కిన్ ఎవ్రీడే ఓల్డ్ అవుతుంది మీ చర్మం కూడా ఓల్డ్ అయిపోతుంది ఇంత అందం మీరు వేస్ట్ అయిపోతుంది కానీ మీరు నన్ను పెళ్లి చేసుకున్నారు వంద మంది అందరు నన్ను పెళ్లి చేసుకున్నారు నేను దేవతని కాబట్టి నేను దేవ యొక్క గణంలో వస్తాను కాబట్టి నన్ను పెళ్లి చేసుకుంటే మీ అందం శాశ్వతం మీరు సోమపానం చేయొచ్చు అలానే ఉంటుంది యవ్వనం ఏమంటారు నన్ను పెళ్లి చేసుకోండి నేను కూడా అందంగా ఉన్నాను నాకేం తక్కువ నేను దేవగణానికి మీ కీర్తి కూడా బాగుంటుంది వాయుదేవుడి యొక్క భార్యలు అంటే మీ కీర్తి ఇలా మాట్లాడితే అప్పుడు వాళ్ళు మాట్లాడుతుంది అదే చాలా ముఖ్యం వెంటనే ఒకళ్ళొకళ్ళని చూసుకొని మాట్లాడుకొని అనలేదు ఎంత బాగుంటున్నారంటే కుశనాప సుతాదేవ సమస్త సుర సత్తమ స్థానాచావయుతం దేవం రక్షామస్తు తపోర్ణి అంతశ్చరసి భూతానాం సర్వేషాం సుర సత్తమ అంటున్నారు అందరూ ఏకకంఠంలో వంద మంది ఒకేసారి అన్నారు ఏమన్నారు మా భూత్సకాలో దుర్మేధ ఇతరం సత్యవాదినం అవమన్య స్వధర్మేణ స్వయం వరం ఉపాస్మహే మా భూత్సకాలో దుర్మేధ ఓ దుర్బుద్ధి కలవాడా వాయుదేవా నీకు ఇట్లాంటి ఆలోచన ఎలా వచ్చింది మా నాన్నగారు బతుకుండగా మా నాన్నగారిని అడగకుండా నాన్నగారికి చెప్పకుండా మేమే స్వతంత్రంగా మాకు పెళ్లి కావాల్సిన ఒక వరుణ్ణి ఎంచుకునేంత నీచమైన కులంలో పుట్టావనుకున్నావా ఇప్పుడు అదే జరుగుతుంది కాబట్టి దాని తర్వాత అంటారు పితాహి ప్రభురస్మాకం దేవతం పరమం చ సహా యస్య నో దాస్యతి పితా సనో భర్త భవిష్యసి మా నాన్నగారి గురించి ఏమనుకున్నావు నీకేం తెలుసు మా నాన్నగారు ఎంత ధర్మాత్మ మా మీద ఎంత ప్రేమ ఉంది మా గురించి ఎంత బాధ్యతగా ఉంటాడు మా నాన్నగారు మా నాన్నగారికి తెలియదా ఎవరికి పెళ్లి చేయించాలో నువ్వెవరు చెప్పడానికి నువ్వెవరు అడగడానికి మా నాన్నగారికి తెలుసు మా క్షేమం అనుక్షణం మా క్షేమం గురించే ఆలోచించేవారు మా నాన్న మా నాన్నగారు మా నాన్నగారే మాకు దైవం కనిపించే దైవం అయినా నువ్వెవరో దేవత అంటే మా ముఖం పితాహి ప్రభురస్మాకం దైవతం పరమం చ సహా పరమదేవుడు అయినే శ్రీమన్ నారాయణుడు యొక్క అవతారంలో చూస్తున్నాం మా నాన్నగారు మా నాన్నగారు ఉండగా మేమే ఒక వరుణ్ణి ఎంచుకుంటావా అంత నీచమైన వాళ్ళం అనుకున్నావా ధర్మం తప్పిన వాళ్ళం అనుకున్నావా మా సంస్కారం ఏంటి మా నాన్నగారు మాకు నేర్పిన సంస్కారం ఏంటి ఇట్లాంటి రోజు ఇప్పుడు కాదు కదా ఎప్పుడు రాకూడదు అని అమ్మ నాన్నగారికి చెప్పకుండా సొంతంగా పెళ్లి చేసుకునే రోజు మగవాళ్ళకి కానీ ఆడవాళ్ళకి కానీ ఏ రోజు రాకూడదు అని అంట త్రేతాయుగంలో అలా ఉండింది ఇప్పుడు అలా లేదు కాబట్టి ఎంత గొప్ప మాట ఈ సనాతన ధర్మం యొక్క బీజం ఇదే ఎందుకు ఈ మాట చాలా ముఖ్యంగా అంటున్నారంటే మనకి ధర్మార్థ కామ మోక్షం అని మూడు ఉన్నాయి దాంట్లో ధర్మార్థ కామం మనం కరెక్ట్గా చేస్తే మోక్షం మనల్ని వెతుక్కుంటూ వస్తుంది అయితే ఈ ధర్మం అర్థం కామం అనే మూడు ఉన్నాయి కదా ఈ అర్థం కామం అర్థం అంటే మనం సంపాదించాల్సిన ఐశ్వర్యం ధనం చదువు కామం అంటే మనం అనుభవించాల్సిన అంటే మనం అనుభవించాల్సిన భోగాలు సుఖాలు లగ్జరీ కానీ ఏదైనా సరే ఇవి రెండు ధర్మానికి కట్టుబడి ధర్మానికి అర్థకామం అనేది ధర్మం యొక్క బౌండరీలో ఉంటుంది ధర్మం యొక్క బౌండరీలో లేక లేదనుకోండి నో రూల్స్ అనే ప్రశ్న వచ్చిందనుకోండి జంతువు కంటే దారుణంగా చేస్తాం చాలా దారుణంగా ఉంటుంది నో రూల్స్ అనే ప్రవృత్తి వచ్చిందనుకోండి అప్పుడు ఏమవుతుంది బౌండరీ లేదంటే హ్యూమన్ మైండ్ విల్ జస్టిఫై ఎవ్రీథింగ్ ప్రతిదాన్ని నా ఇష్టం అదే జస్టిఫై నా లైఫ్ నా ఇష్టం ఏదైనా చేసేస్తాం అంటే సంస్కారం లేదనుకోండి అమ్మ అక్క
अक्का चेल्ली पिन्नी अत्ता इला भाव आड़ कुक्क मग कुक्क चूस आड़दानिमी नेनु मगवाणि मनं कलवच्चु इप्पुडु अदे जरुगुतुंदि अंत दारुणमैन परिस्थिति संस्कारं మనిషికి మాత్రమే ఉండా సంస్కారం పోగొట్టి జంతువు ఎలా ఆలోచిస్తున్నా అలా ఆలోచిస్తుంది. ఇంకేమంటారు, ధర్మేన హీన పశుభి సమాన, ధర్మం లేకపోతే పశువులానే ఉంటుంది. అక్క చెల్లి ఏది ఉండదు, వాడదాన్ని ఉత్తర రామాయణంలో రావణుడు ఇది చేస్తాడని ఆ దారుణమైన కథని చదివారంటే ఏంటి వీడి ప్రవర్తన ఎలా ఉండే. కుబేరుడి కుబేరుడు కొడుకే అనుకుంటుంది, ఒక అప్సర కన్య ప్రేమిస్తుంది, ప్రేమిస్తే ఆ అప్సర కన్య మీద వీడికి మనసు రావణుడు పడితే ఆవిడ వేడుకుంటుంది. ఏమని వేడుకుంటుంది తెలుసా, రావణాసురుడు గారు అంట, కుబేరుడు మీకు అన్నవాడు, కుబేరుడు కొడుకు అయితే మీ కొడుకు లాంటి వాడు, మీ కొడుకు లాంటి వాడు అంటే నేను ఆయనని ప్రేమించాలంటే మీరు నాకు వరుసలో మామగారు అవుతారు, మీరే మా ఇద్దరి పెళ్ళి జరిపించాలంటే ఆయన అంటాడు ఎవరికి ఎవరి ఎవరికి మామగారు, నేను మగవాణ్ణి నువ్వు వాడదాన్ని అంతే, నా మనసు నీ మీద పడింది, రాక్షసులకి ఇట్లాంటి రూల్స్ లేవు. ఇంత అమానుషమైన ప్రవర్తన కాబట్టి మనకి ఆ పెళ్ళి అనే దాంట్లో భోగం కంటే ఆ ధర్మం అనేది ముఖ్యం. కానీ పెళ్లి వైపు వచ్చినప్పుడు అది ఆ భోగమే చాలా ప్రధానంగా కనిపిస్తుంది. పెళ్లి చేసుకునే మా ఆయన అందరు చూడడానికి అందంగా ఉంటుంది, అదొక్కటి ప్రధానంగా కనిపిస్తుంది. ఆయన చూడడానికి ఎలా ఉన్నాడు, నేను ఆయన ఫోటో దిగితే కరెక్ట్గా ఉంటుంది, హైట్ వెయిట్ కాంప్లెక్షన్ ఏదో ఉంటుంది, మ్యాట్రిమోనీ సైట్ చూసారనుకో, వైటిష్ బ్రౌన్ ఏదో ఉంటుంది, అలా ఉంటుంది. మస్ట్ బి అంటే ఇది చెన్నైలో ఒక కండిషన్ ఉంది, 6543 2 అని ఒక కండిషన్ ఆడవాళ్ళు పెట్టారు, చాలా వింతగా అనిపించింది. ఏంటంటే 6543 2 అనేది ఏంటంటే పెళ్లి చేసుకోబోయే భర్తకి 6 digit శాలరీ ఉంది, 6 అంటే నాకు పెళ్లి చేసుకుంటే నాకు 5 digit పాకెట్ మనీ ఇవ్వాలి ఎవ్రీ మంత్ వైఫ్, పక్కా ఒక 4-wheeler ఉండాలి, 3-bedroom ఫ్లాట్ ఉండాలి, ఆ 3-bedroom ఫ్లాట్లో ఇద్దరే ఉండాలి, మాకు ఒకే ఒక చైల్డ్ ఉండాలి. 6543 2 అంటే పెళ్ళి అనేది ఈ భోగం కాదు, అదొక ధర్మం, చాలా ముఖ్యమైన విషయం. ఎందుకు పెళ్లి చేసుకుంటున్నాం, ఒక ధర్మం కోసం పెళ్లి చేసుకుంటాం. ఎందుకంటే ఈ భోగం అనేది పెళ్లి చేసాక భోగం పొందేశామనుకోండి దాని తర్వాతే అర్థమవుతుంది. ఇప్పుడు 6 digit శాలరీ ఉన్నోడిని పెళ్లి చేసుకున్నారు, ఆ కంపెనీనే దివాలా తీసింది, ఏమవుతుంది పరిస్థితి, బాగా చదువుకున్నోడిని పిహెచ్డిని పెళ్లి చేసుకున్నారు, వాడి జాబ్ ఉంటుందని గ్యారంటీ ఉందా, వాడి కోమా వచ్చిందండి, ఏమి చదువుకున్న చదువునోడు ఎమ్మెల్యే అయిపోయి 1 crore సంపాదిస్తుంది ఎవరి అంటే అది ఇవన్నీ కాదు ముఖ్యం, ఇవన్నీ ముఖ్యం అయిపోయింది, ఎంత బ్యాంక్ బ్యాలెన్స్ ఉంది అవన్నీ చూస్తున్నారు కానీ అది కాదు చూడాల్సింది. ఈయనతో నేను పెళ్లి చేసుకుంటే నేను పెళ్లి చేసుకున్నానంటే ఎన్ని రోజులైనా ఇప్పుడు లేకపోయినా సరే ఈయన నన్ను బాగా చూసుకుంటాడు, చాలా బాధ్యతగా వహిస్తాడు, నన్ను చాలా బాధ్యతగా చూసుకుంటాడు అనే నమ్మకం వచ్చిందంటే చాలు, అది ఉంటే చాలు ఎన్ని కష్టాలు వచ్చినా చూసుకుంటాడు, అదే ముఖ్యం. ఆ ధర్మాన్ని నిలబెట్టడం ముఖ్యం, ఈ ధర్మాన్ని నిలబెట్టడం ముఖ్యం అనే దానికి మహాభారతంలో కథ ఉంది, అదేంటే 15 నిమిషాలు వెళ్తాం మహాభారతంలో కాదు, మీకు లేట్ అయితే వెళ్ళదు చూసుకోండి. అయితే మహాభారతంలో చ్యవనర మహర్షి ఒక కథ ఉంది,
శమణ మహర్షి ఆయన ఏమవుతుందంటే ఈ భృగు మహర్షి యొక్క వంశస్థులందరూ స్వర్గానికి వెళ్తూ ఉంటారు హోమం చేసి చేస్తుంటే ఈయన కూడా మధ్యలో జాయిన్ అయిపోతారు జాయిన్ అయిపోతే ఎవరు మీరు మీరేం హోమం చేయలేదంటే లేదు లేదు నేను కూడా మీతో స్వర్గంలో వస్తానంటే మీరు రాలేరు కదా ఇక్కడ అయితే మేము అలో చేస్తాం దేవతలు నూకేస్తారు మిమ్మల్ని కాబట్టి మీరు వెళ్ళిపోండి అని ఆ రథం నుంచి నూకేస్తారు వాళ్ళు స్వర్గం వెళ్తారు ఆయన జారి కింద పడతారు భూమిలో పడితే ఏమవుతుంది అక్కడ పేరేంటి శర్యాతి అని ఒక మహారాజా ఆయన రాజ్యంలో పడతాడు అక్కడ ఏదో ఆయన పిల్లలు ఆడుకుంటూ ఉంటారు మగపిల్లలు సడన్గా ఒక గుడిసెలవాగు ఉంటుంది దాంట్లో పడిపోతాడు పడిపోతే ఏదో దయ్యం వచ్చింది అందరూ కొట్టడం మొదలు పెడతారు ఆయనేమో మహర్షి శవణ మహర్షి అయితే నన్ను దయ్యం అంటారా అని మీకే దయ్యం పట్టేలా దయ్యం పట్టినట్టు మీరు పిచ్చోళ్ళు అయిపోవాలి అని ఆయన శపించేస్తారు మీరు పిచ్చోళ్ళు అయిపోతారు పిచ్చోళ్ళు అయిపోతే ఏంటి పిల్లలు ఇలా ప్రవర్తిస్తున్నారు అని ఈ శర్యాది మహారాజాకి డౌట్ వస్తుంది ఏమైంది అని వెళితే అక్కడ ఎవరో చెప్తారు ఒకటి ఏదో దయ్యం లాంటిది పైన నుంచి పడిందండి పడినప్పటి నుంచి ఇలా అయిపోయింది ఆ దయ్యం ఏదో చేసినట్టుంది వీళ్ళని అంటారు అని ఎవరు అని వెళితే చమణ మహర్షి ఇలా తపస్సు చేస్తుంది అయ్యో ఆయన చమణ మహర్షి ఈయన నాకు బాగా తెలుసు ఆయనేమో బక్కగా గడ్డం ఎత్తుంది బక్కగా స్కెలిటనే స్కెలిటన్ మీద స్కిన్ వేస్తే ఎలా ఉంటుందో అలా ఉన్నారు ఏమి లేదు తపస్సు చేసి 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 అలా ఉన్నారు అయితే జరిగిందంతా తెలుస్తుంది తెలిస్తే ఆయన క్షమాపణ అడుగుతారు అది ఎంతకు వీలవుతుంది ఎంతకు వెళ్తుందంటే ఒక పాము పుట్టలాగా అయిపోతుంది ఆయన మీద ఆయన కూర్చొని కూర్చొని తపస్సు అవుతుంటే రెండు కళ్ళు దగ్గర మాత్రం ఒక ఓపెనింగ్ ఉంటుంది అయితే ఆయనకు ఒక కూతురు సుకన్య అని పేరు శర్యాది మహారాజా కూతురు ఆయన ఏం చేస్తుంది రెండు కళ్ళు ఏదో కనిపిస్తున్నాయే ఏముంది లోపల అని ఒక పుళ్ళుతో కూర్చుంది చిన్నపిల్ల రక్తం వస్తుంది రక్తం రాగా ఊర్లో అందరికీ ఎవరికి ఏమవుతుందంటే అందరికీ కడుపు నొప్పి వచ్చేసి మొత్తం కడుపు ఇదైపోయి నొప్పి భరించలేదు అయితే ఊరు అంతా మొత్తం రాజ్యానికి ఇంత హాని కలిగిందని ఆయన వెళ్ళి శరణాగతి చేసి స్వామి శాంతించాలి మీరు అపరాధం అయిపోయింది మీరు ఎవరో తెలియకుండా నా పిల్లలు నా ఆడపిల్ల కానీ మా మగపిల్లలు అందరూ మీతో పరిహాసం చేశారు తప్పుగా అనుకోవద్దు మీరు వరం ఇవ్వాలి శాంతించాలి మీరే అనుగ్రహం చేయాలి అని ఇలా ఇలా మాట్లాడి మాట్లాడి గబుక్కుమని ఒక మాట మాట అనిస్తాను మీరు కావాలంటే శాంతించాలి మా పిల్ల మా కూతురు మీకు ఇచ్చి పెళ్లి చేస్తాను సరే అని వెళ్ళిపోతారు అనడమే లేదు సరే అని చెప్పి వెళ్ళిపోతారు ఇప్పుడు మాట ఇచ్చేసాను ఇప్పుడు ఆ కూతురు ఏమనాలి నాన్న నన్ను అడగవను అనాలి ఆయన వెళ్ళి క్షమాపణ అడుగుతారు కూతురు మా వేరే దారి లేక రాజ్యానికి ఇలా పరిస్థితి వచ్చిందే అని నేను ఇలా అనాల్సి వచ్చిందమ్మా మరి నన్ను క్షమించు మరి నువ్వు పెళ్ళి చేసుకుంటావా లేకపోతే నన్ను వేరే ఏదైనా ఆలోచించుకుంటావా అంటే ఇప్పుడు సుకన్య అంటుంది ఏం లేదు నాన్న నేను పెళ్ళి చేసుకుంటాను ఎందుకంటే పెళ్ళి అనేది ఎందుకు చేసుకోవాలి భోగం కోసం చేసుకోవాలా పెళ్ళి అనేది భర్త ఇలా అందంగా ఉండాలి ఇలా ఉంటేనే పెళ్ళి చేసి అలా కాదన్న పెళ్ళి అనేది ఒక ధర్మం ఒక ధర్మాన్ని నిలబెట్టడం కోసమే కదా పెళ్ళి చేయాలి పెళ్ళి చేసుకుంటే తర్వాత కూడా ఇల్లు చూసుకోవాలి ధర్మాన్ని నిలబెట్ట ఎందుకంటే గృహస్థుడి వల్లే సొసైటీలో ధర్మం నిల్చుంటుంది కదా వాడే దానాలు చేయగలడు వాడే అందరినీ పోషించగలుగుతాడు వాడే ఉద్యోగం చేస్తాడు వాడే సొసైటీకి అన్ని మంచిది చేస్తాడు బ్రహ్మచారి చేయడు ఓన్లీ మ్యారీడ్ పీపులే చేస్తారు సొసైటీకి ధర్మం అనేది ఎందుకంటే వాళ్ళు దే హ్యావ్ దేర్ లైఫ్ ఆన్ దేర్ ఓన్ వాళ్ళకి వాళ్ళు సంపాదించవచ్చు అన్ని వాళ్ళే చేయగలరు కాబట్టి ఒక ధర్మం సొసైటీకి ఒక ధర్మం మ్యారీడ్ పీపులే చేస్తారు కాబట్టి ఒక ధర్మం కాబట్టి ఎలాగో ధర్మమే చేయాలి కాబట్టి దీంట్లో చాలా గొప్ప ధర్మం కదా ఎందుకంటే పెళ్లి చేసుకోవడం వల్ల రాజ్యం బాగుంటుంది రాజ్యం పుష్కలంగా ఉంటుంది రాజ్యంలో ఐశ్వర్యం వస్తుందంటే ఈ ధర్మం కోసం నేను పెళ్లి చేసుకోవడం అనే ధర్మం వల్ల రాజ్యం బాగుంటుందంటే నేను ఎందుకు చేసుకున్నాను అన్న మీరు నన్ను అడిగే అవసరం లేదన్న మీరు చేసింది కరెక్టే దాని తర్వాత చాలా ఏళ్ళు పెళ్లి చేసుకొని ఆ శ్యవన మహర్షికి చాలా ఆయన మహర్షి కదా ఋషిపత్ని ఎలా ఉండాలో అలా ఉంటుంది ఎవ్వరమైన పిల్ల 15-16 ఇయర్స్కి పెళ్ళి అయిందనుకో
టెన్ ట్వంటీ ఇయర్స్ చెస్ చాలా ఎలా ఎలా అంటే పర్టికులర్గా శ్రవణ మహర్షి పక్క నుండి ఆయనకి అసిస్ట్ చేయడం అనేది మామూలు విషయం. సుకన్య చవనం ప్రాప్య పతిం పరమ కోపనం అనే ఒక వచనం. అంత కోపిష్టితో ఇవిడ సంసారం చేసినట్టే ముందు ఈవిడ్ని మొక్కాలి అంటారు వేదవ్యాసులు మహాభారతం. అయితే ఒకసారి ఏమవుతుంది, శ్రవణ మహర్షికి తెలుసు ఆవిడ ఎంత పాతివ్రతాస్తి, ఆయన ఆవిడ యొక్క పాతివృత్యాన్ని ఈయనే బయటపెడతారు. ఒకసారి అశ్విని దేవతలు వస్తారు, అశ్విని దేవతలు వచ్చే ఇద్దరు ఈవిడ అందాన్ని చూసి ఇదే ఇలానే మురిసిపోతారు. మురిసిపోయి సుకన్య నువ్వు ఇంత అందంగా ఉన్నావు ఏంటి నువ్వు ఆ శ్రవణ మహర్షి ఆయన పేలగా బక్కగా ఏమి తినడు కోపిష్టి నిన్ను సరిగ్గా ట్రీట్ చేయడు ఏంటి తలనొప్పంతానికి అవసరమా అశ్విని దేవతలు మమ్మల్ని పెళ్లి చేసుకో మాతో వచ్చే అంటే అంటూ ఆవిడ అదే అంటు ఏమనుకున్నారు మీరు మా పెళ్ళిలో భోగం కాదు ముఖ్యం, భోగం ముఖ్యమై నేను పెళ్లి చేసుకోలేదు, మా పెళ్ళి ఒక ధర్మ వివాహం, ధర్మం కోసం జరిగిన పెళ్ళిది, ఒక ధర్మాన్ని నిలబెట్టడానికి జరిగిన పెళ్ళిది, ఏమనుకున్నారు మా బంధం గురించి మీరు అని అంటారు. అంటే శ్రవణ మహర్షికి జ్ఞాన దృష్టిలో తెలుస్తుంది, తెలిస్తే దాని తర్వాత శ్రవణ మహర్షి వెళ్ళి కలుస్తారు అశ్విని దేవత, కలిసేసి ఏమంటారంటే వీళ్ళు అడుగుతారు శ్రవణ మహర్షిని కూడా అంటారు సుకన్యాన్ని మాకు ఇచ్చేయచ్చు కదా అని అంటారు. ఎంత ధైర్యం చూడండి అడగచ్చా, మనుషులు చేస్తేనే తప్పు దేవతలు చేస్తే ఏమన్నా. అయితే అప్పుడు ఆయన పందెం అంటారు, సరే ఒక పందెం పెట్టుకుందాం, మీరు అందంగా ఉన్నారనే కదా మీరు అంటున్నారు, మనం ముగ్గురం నాకు కూడా మీరు మీలాంటి రూపం ఇవ్వండి, నాకు కూడా మీరు మీలాంటి రూపం ఇవ్వండి, ముగ్గురం వెళ్ళి నించుందాం, ముగ్గురులో నేను ఎవరినో కనిపెట్టింది అనుకోండి మీరు ఓడిపోయినారు, కనిపెట్టకుండా మిమ్మల్ని ఎవరినో ఎంచుకుంది అనుకోండి ఎవరిని ఎంచుకుంటుందో వాళ్ళు పెళ్లి చేసుకోండి అని అంటారు. ముగ్గురు వెళ్ళి నించుంటారు, నించుంటే తపప్రభావం వల్ల దేవతల్ని వేడుకుంటారు, నా పాతివ్రత్యం గనక నిజమై ఉంటే నేను వివాహం నేను నాకు జరిగిన వివాహంలో నేను శ్రద్ధతో ధార్మికతతో ఉండుంటే నాకు నా పతి కనిపించుగాక అని వేడుకుంటే ఆ స్వరూపంలో కూడా కరెక్ట్గా కనిపిస్తాను నేనైనా పతి అనగానే. అప్పుడు అశ్విని దేవతలు ఏం చేస్తారంటే, అమ్మా నీ పాతివ్రత్యాన్ని బయట పెట్టడానికే మేము నాటకం ఆడాము, కాబట్టి రేపు ఎవ్వరూ మళ్ళీ మాలాగి నీ దగ్గర వచ్చి ఇది చేయకూడదు, కాబట్టి మేము ఏం చేస్తామంటే అశ్విని దేవతలు అంటే ఎవరు మెడిసిన్కి డాక్టర్స్ దేవ వైద్యులు అంటారు వాళ్ళు, వాళ్ళు ఏం చేస్తారంటే చివర మనిషికి యవ్వనం అలానే ఉండేటట్టు ఒక మెడిసిన్ తయారు చేసిస్తారు, దాన్నే మనం చవన్ ప్రాశనం, చవనుడికి ప్రాశనం చేయడానికి ఒక లేషన్ తయారు చేసి ఇచ్చారు. ఇప్పుడు ఏదో అమ్మేసి చవన్ ప్రాశనం, శ్రవణ మహర్షి తిని ఆయన యవ్వనం అలానే ఉండి అశ్విని దేవత లాంటి యవ్వనం పొందాడు, అందుకే ఆయనకి శ్రవణ ప్రాశనం. దానికి శ్రవణ మహర్షి ఒక ఉపకారం చేశారు, వీళ్ళకి సోమయాగంలో సోమరసం తాగే బా ఇది లేదు, వీళ్ళకి వీళ్ళకి వంతు లేదు, ఇంద్రుడు అగ్ని ఎంతసేపు వీళ్ళే తాగుతారు, అశ్విని దేవతలకి భాగం లేదు దాన్ని. శ్రవణ మహర్షి ఇంద్రుడితో కొట్లాడమని భాగం కల్పిస్తారు, అది శ్రవణ మహర్షి రిటర్న్లో అశ్విని దేవతలు చేశారు. అంటే ఎందుకు చెప్తున్నానంటే ధర్మమే ముఖ్యం, వివాహం వివాహం చేసుకోవడం వల్ల ఏంటంటే నేను ఆ సంధ్యావందనం అనే ధర్మాన్ని నిలబెట్టాలి, దానం అనే ధర్మాన్ని నిలబెట్టాలి, ఇల్లుని బాగా చూసుకోవడం అనే ధర్మాన్ని నిలబెట్టాలి, అది ముఖ్యం, అది ప్రధానంగా ఉండాలి. భోగం ప్రధానంగా పెట్టుకుంటే ఏమవుతుందంటే మీరు ధర్మం వైపు మీ మనసు ఉండదు, భోగం కూడా శాశ్వతంగా ఉండదు, అందుకే కొన్ని రోజులు అయిపోయాక చాలా దుఃఖంగా ఉంటుంది, ఎందుకైనా చేసుకున్నాను పెళ్ళి. అదే ధర్మం ముఖ్యంగా ఉండి వివాహం చేసుకున్నాను అనుకోండి చాలా ఆనందంగా ఉంటుంది. కాబట్టి అయితే ఇప్పుడు వీళ్ళు ఇలా అనగానే వీళ్ళు అదే మాట అన్నారు, ఇదే చాలా ముఖ్యమైన విషయం అనగానే ఇప్పుడు వాయుదేవుడు శపించేస్తాడు, వాయుదేవుడు ఏం చేస్తాడు అవమానం అయిపోతాడు, అవమానం అయిపోగానే ఈ కుశరాముడు కూతురులలో మనకి శరీరంలో కూడా వాయు ఉంటుంది,
అందుకే ఫ్రాక్చర్ అయితే ఎయిర్ లైన్ క్రాక్ అంట ఎయిర్ ఆ వాయు ఆయన ఏం చేస్తాడంటే మొత్తం శరీరం లోపల వాళ్ళు వాయువు అంతా తీసేస్తారు తీసిన కానీ ఇలా అయిపోతుంది యవ్వనాన్ని కోల్పోయి అందాన్ని కోల్పోయి ఇలా వికారంగా అయిపోతారు పాపం పాపం పది గంటలు అవుతుంది రాత్రి అవుతుంది నందనవనం నుంచి రారు కృష్ణనాభుడికి ఏమో చాలా బాధగా చాలా బెంగగా ఉంటుంది ఏంటి ఇంకా రాలేదే వీళ్ళు పంపించి చూస్తే ఇలా అయిపోతుంది అయ్యో ఏంటమ్మా ఈ ఘోరమైన పరిస్థితి ఎవరు కల్పించారు మీకు అంటే వాళ్ళు చెప్తారు ఇలా వాయుదేవుడు శపించాడు నాన్న మేము ఇలా ఆయన అడిగితే కాదు కాదు మా నాన్నగారు ఉన్నప్పుడు మేము ఇలా చేస్తామని ఎలా అనుకున్నావు నువ్వు అని మేము ఉన్నది చెప్పాను నాన్న కానీ వాయుదేవుడు అవమానం అనుకొని మాకు ఇలా చేశాడు నాన్న అంటే అప్పుడు ఏమవుతుందంటే ఆయన చాలా అప్పుడు ఆయన ప్రశ్న అడుగుతాడు ఏమడుగుతాడంటే మీకు మీకు స్వతహాగా తపస్సు ఉంది కదమ్మా మీరు ఎందుకు శపించలేదు ఆయన్ని మీరు శపిస్తే అయిపోతుంది కదా మీకు కూడా మీరు కూడా రిటర్న్లో శపించుంటే అయిపోతుంది కదమ్మా అని అంటే అప్పుడు ఈ వీళ్ళు అంటారు కాదు నాన్న క్షాంతం క్షమోదాం పుత్ర కర్తమృహం సుమహత్వం ఆయన శపించాడని మనం శపించి ఇది ఎండ్లెస్ నాన్న ఇది ఎవరో ఒకరు ఓపికతో వదిలేయాలి ఓర్పుతో వదిలేయాలి లేకపోతే అది కంటిన్యూ అవుతూనే ఉంటుంది మనం ఏదో చేస్తాం మళ్ళీ ఆయన ప్రతీకారం ఇంక్వైరీ చేస్తాడు మళ్ళీ ఆయన ఇంకోటి ఇది పోతూ ఉంటుంది అన్న ఇంకా ఓర్పుతో వదిలేయాలి కదా ఓర్పుతో వదిలేయడం నువ్వు నేర్పించిన ధర్మమే కదా అన్న అనగానే అప్పుడు ఆయన అంటారు చాలా ఆనందం వేస్తుంది ఆనందం వేసి అంటారు అలంకారో హి నారీణాం క్షమస్తు పురుషస్య వా అవునమ్మా మీరు చెప్పింది కరెక్టే ఒంటిలో ఎన్ని ఆభరణాలు ఉన్నా స్త్రీకి కానీ ఆడవాళ్ళకి కానీ మగవాళ్ళకి కానీ క్షమ ఓర్పు అనేదే ఆభరణం అదే అలంకారం ఆ క్షమ అనే ఓర్పు అనే అలంకారం ఉందంటే ఎన్ని అలంకారాలు లేకపోయినా వాళ్ళని చూస్తే మనకి చాలా ఆనందం ఇస్తుంది ఎంత ఓర్పు ఆనందం ఇస్తుంది దుష్కరం తచ్చవైక్షాంతరం త్రితశేషు విశేషత క్షమాదానం క్షమా సత్యం క్షమా యజ్ఞాశ్చ పుత్రికా క్షమా యశః క్షమా ధర్మ క్షమాయాం విష్టితం జగత్ క్షమం మీరు ఓర్పుతో వదిలేశారనుకోండి మీరు చేసే గొప్ప దానం అదే అమ్మా క్షమ అనే సత్యం క్షమ అంటేనే పరమాత్మ క్షమా క్షమతో ఓర్పుతో తపస్సుతో ఉంటారు చూడండి గొప్ప యజ్ఞం అది క్షమా వల్లే మనకి కీర్తి యశః యశస్సు కూడా వస్తుంది క్షమ అనేది చాలా గొప్ప ధర్మం క్షమాయాం విష్టితం జగత్ ఆలోచించి చూస్తే ఈ లోకం కూడా ఓర్పు వల్లే కదా నడుస్తుంది భూమికి ఓర్పు ఉంది కాబట్టి నడుస్తుంది సూర్యుడికి ఓర్పు ఉంది కాబట్టి ప్రకాశం ఉంది చంద్రుడికి ఓర్పు ఉంది కాబట్టి చల్లదనం ఉంది సీజన్స్కి ఓర్పు ఉంది కాబట్టి 2 మంత్స్ ఉంటాయి అన్నిటికీ ఓర్పు ఉండడం వల్లే ప్రపంచమే నడుస్తుంది కాబట్టి అదే గొప్ప ధర్మం ఆ ధర్మాన్ని మీరు చూపించారు మీలాంటివి కూతుర్లు నాకు పుట్టినందుకు నాకు చాలా భాగ్యంగా ఫీల్ అవుతుంది అని దాని తర్వాత ఆయన ఒక్కొక్కళ్ళకి ఒక్కొక్క సర్వెంట్ అసైన్ చేసుకుంటాడు దాని తర్వాత ఏమవుతుందంటే ఇప్పుడు ఈయనకి ఇట్లాంటి నా మంచి ఆడపిల్లలకి మంచి ఒక సంబంధం చూసిపెట్టాలి అని ఆయన అనుకున్నారు ఇదే నాన్న నాన్న చూడడానికి మనం చూడడానికి ఇంత తేడా ఉంటుంది ఇప్పుడు నాన్న ఇంత వికారం ఉందా ముందు వీళ్ళకి వికారం పోవాలి వీళ్ళు ధార్మికంగా ఉండాలి సంతోషంగా ఉండాలి వీళ్ళని మంచిగా చూసుకునే ఒకటి దొరకాలి వెతికే అక్కడ చూళి అని ఒక మహర్షి ఊర్ధ్వరేత అంటే ఏంటంటే బ్రహ్మచర్యం కఠినంగా చేసి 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 ఉంటే ముఖ్య భాగంలో ఉన్న రేతస్సు పైకి వస్తుంది హఠయోగ చేస్తే కూడా వస్తుంది ఊర్ధ్వరేత ముఖం ప్రకాశంగా వస్తుంది ఊర్ధ్వరేత అయితే విద్య ఆయనకి ఏంటంటే బ్రహ్మచర్యం కదలనే కదలదు ఎంత ఘోరంగా అప్సరసలు నాట్యం చేసినా ఏది చేసినా బట్టలే లేకుండా నించున్నా కూడా అంటే చాలా పచ్చిగా చెప్పాలి అలా నించుంటే కూడా ఆయన బ్రహ్మచర్యం ఒక్క క్షణం కూడా కదలదు అంత తపస్వి ఆయన చూళి ఆయన తపస్సుకు మెచ్చి సోమద అని ఒక గంధర్వకాంత ఆయన శుశ్రూష చేస్తుంది ఒక 2-3 ఇయర్స్ చేస్తే ఆయన మనసు కొంచెం కూడా కదలదు కదిలితే కూడా కదలకపోతే ఆవిడంటు అప్పుడు ఈయన అడుగుతారు నీకు ఏం కావాలమ్మా ఎందుకు నా సేవ చేస్తున్నావు నీకేదో కావాలి ఏం అనుగ్రహం కావాలి చెప్పు నేను ఇస్తాను ఏం కాదు స్వామి తప్పుగా అనుకోవద్దు మీలాంటి
ఒక మహర్షి ఇలాంటి ఒక తపస్వి దగ్గర నుంచి నాకు కొడుకు పుడితే చాలు, ఇంకేమొద్దు నాకేము మిమ్మల్ని ఇది చెట్టాలి మభ్య పెట్టాలి అట్లాంటిది ఈ దుర్వాచనలు ఏం లేదు స్వామి అంటే ఆయన అప్పుడు కూడా ఆయన ఏం చేస్తారు శారీరకంగా కలవరు గర్భాన్ని చూసి ఒక కటాక్షం చేస్తారు అలాంటి కొడుకు కావాలి కదా బ్రహ్మదేవుణ్ణి వేడుకొని ఒక కటాక్షం చేస్తారు ఒక కొడుకు పుడతాడు పుట్టడమే తపస్సుతో పుడతాడు అందుకే ఆయన పేరు బ్రహ్మదత్తుడు ఈ బ్రహ్మదత్తుడు పెరుగుతూ ఉన్నాడు అంటే దాని తర్వాత ఆ సోమద బ్రహ్మదత్తుడు కలిసి పెరిగారు బ్రహ్మదత్తుడు శోభద వాళ్ళ అమ్మగారిని బాగా చూసుకున్నారు ఈ బ్రహ్మదత్తుడిని వెతికి ఈ 100 మంది ఆడపిల్లల్ని ఆయనకిచ్చి పెళ్ళి ఎందుకు ఇచ్చి చేశారు అంటే ఒక విషయం పెళ్లి చేసుకునే సమయంలో ఏమవుతుందంటే పాణిగ్రహణం చేస్తారు పాణిగ్రహణమే పెళ్ళి అంటే పెళ్ళంటే ఏదేదో కాదు మంగళసూత్రం కట్టడం అదంతా పెళ్లి కాదు ఒకళ్ళు చేయి ఒకళ్ళు పట్టుకుంటారు చూడండి ఫస్ట్ టైం అదే పెళ్లి ఒకళ్ళు చేయి ఒకళ్ళు చాలాసార్లు పట్టుకొని పెళ్లి చేసుకోవాలి లేదా ఆలోచించుకొని పెళ్లి చేసుకోవడం పెళ్లి కాదు ఫస్ట్ టైం పాణిగ్రహణం చేసుకుంటారు అదే పెళ్లి అయితే అంటున్నారు మహర్షి ఏమంటారు చూడండి ఆయన పెళ్లి చేసుకోవడానికి ముట్ట పిల్లవాడు ఆయన బ్రహ్మదత్తుడు స్పృష్ట మాత్రే తదాపాణో విపుప్జా విగతజ్వరాహ ఒక్కొక్కళ్ళు ఒక్కొక్కళ్ళు ఇలా వచ్చి పాణిగ్రహణం 100 మంది పిల్లలు ఆడపిల్లలు ఒక్కొక్కళ్ళు పాణిగ్రహణం చేసుకుంటూ ఉంటే మొత్తం వికారాలన్నీ పోయి యవ్వనంగా మారింది జ్వరం విరం పోయింది మొత్తం యవ్వనంగా మారింది ఆయన చేయి పట్టుకోగానే మారింది లైన్గా వస్తుంది వికారంతో వస్తుంది చేయి పట్టుకోగానే మారు ఇదేం ఆశ్చర్యం అని అందరు చూస్తారు పాణిగ్రహణం చేస్తుంటే మారు ఏంటిది దీంట్లో ఏంటి ధర్మ సూక్ష్మం అంటే పాణిగ్రహాత్తు సహత్వం కర్మ సూక్ష్మం ఏ క్షణం మీరు పాణిగ్రహణం చేసుకుంటారో పెళ్ళిలో సహత్వం కర్మ సూక్ష్మం ఈయన పుణ్యంలో సగభాగం భార్య కలిగింది అప్పటి నుంచి చచ్చేంత వరకు పుణ్యంలో సగభాగం భార్యకు వెళ్తుంది పాపం వెళ్ళదు భార్యలో పాపం సగభాగం ఈయనకి వెళ్ళిపోతుంది పుణ్యం ఈమె దగ్గరే ఉంటుంది ఎందుకు ఇది అన్ఫేర్ కదా అనొద్దు భగవంతుడి దృష్టిలో ఇదే ఈక్వల్ ఎలాగైనా సరే ఈవిడికి పుణ్యమే రావాలి ఈవిడిని జాగ్రత్తగా కాపాడాలి ఎందుకు అంటే స్త్రీ మూలం ఈ ధర్మం స్త్రీ ఉంటేనే ధర్మం ఇంట్లో ధర్మం ఆవిడ ఉంటేనే ఆవిడ లేకపోతే ధర్మం ఉండదు అందుకే అన్నారు పితా రక్షతి కౌమారే భర్త ఈ శ్లోకం చెబితే చాలా కోపం చాలా అపార్థం చేసుకున్న శ్లోకం ఆడవాళ్ళని చిన్నతనంలో నాన్నగారు రక్షించాలి పెళ్ళయ్యాక భర్త రక్షించాలి వృద్ధాప్యంలో కొడుకు రక్షించాలి నా స్త్రీ స్వాతంత్ర్య మద్దతు ఆడవాళ్ళని స్వతంత్రంగా తాళంతలు తాలే ఉండేంత పరిస్థితి మగవాళ్ళు వాళ్ళకి తెచ్చి పెట్టకూడదు అనేదాన్ని వీళ్ళు అపార్థం చేసుకుంటున్నారు ఇవాళ అంటే ఏంటి అమ్మ వాళ్ళు డిపెండెంట్ ఉండాలా ఇండిపెండెంట్గా ఉండకూడదా అలాంటి అలా కాదు ఏంటంటే మీ చేతిలో రక్తం ఉంటే మీరు ఎలా చూసుకుంటారు జాగ్రత్తగా చూసుకుంటారు లేదు ఇప్పుడు మీరు రోడ్లో నడిస్తే మీకు మీకేం సెక్యూరిటీ ఇక్యూరిటీ లేదు కానీ ఒక యాక్టర్ నడిచాడంటే ఒక మినిస్టర్ నడిచాడంటే సెక్యూరిటీ అంటారు ఎందుకు చాలా ప్రెషియస్ ఆయన చాలా ఇంపార్టెంట్ పర్సన్ కాబట్టి ఆయనకి సెక్యూరిటీ కానీ ఆడవాళ్ళు ఉంటే ధర్మం ఉంటుంది కాబట్టి వాళ్ళని చాలా జాగ్రత్తగా చూసుకోండి అయ్యా అంటుంది అలానే చాలా ముఖ్యమైన విషయాలు ఉన్నాయి ఇలానే ఇప్పుడు మగవాడు ఇంకో ఇది చాలా ముఖ్యమైన విషయం ఇది కంటిన్యూ చేయాలనుకోవట్లేదు ఎక్స్ట్రా అయినా సరే వినండి ఓపిక తెచ్చి నన్ను తిట్టుకున్నా పర్లేదు అయితే ఏమవుతుందంటే ఇది చాలా ముఖ్యంగా ఇది చెప్పాలనుకున్నాను స్త్రీ ధర్మంలో చాలా ముఖ్యమైన విషయం పెళ్లి కొడుకు పెళ్లి కూతురిని మొదటిసారి చూసేటప్పుడు ఏమంటాడో ఒక మంత్రం ఉంది సోమ ప్రథమో వివిధాహ వివిధో గంధర్వ ఉత్తరహ అని ఒక మంత్రం ఉంటుంది ముందు ఓ భార్య నిన్ను ముందు సోముడికి ఇచ్చారు సోముడు సోముడు ఏం చేశాడు నిన్ను
గంధర్వుడు ఇచ్చాడు, గంధర్వుడు అగ్నికి ఇచ్చాడు, అగ్ని నాకు ఇస్తున్నాడు అంటే ఏంటి అంటే చాలా బహిరంగంగా చూస్తే మీకు అర్థం కాదు దీని విషయం ఏంటంటే ఒకటి నుంచి మూడు సంవత్సరాల వరకు సోముడు చంద్రుడు కాపాడుతాడు ఆడపిల్లలు ఆడపిల్లలు తెలుసుకోవాలి విషయం పుట్టినప్పటి నుంచి మూడో ఏట వరకు ఆడపిల్లల్ని చంద్రుడు కాపాడుతాడు చంద్రుడు కాపాడుతాడు కాబట్టి అందం వస్తుంది చంద్రుడు ఎక్కడ నివాసించి ఉంటాడు తెలుసా చుట్టులో అందుకే మూడో ఏట తర్వాత ఆ చంద్రుడి సంబంధం పోవాలి ఎందుకంటే చంద్రుడు అంటే భర్త రక్షించినట్టు రక్షిస్తాడు అంటే తప్పుగా అనుకోకూడదు భర్త అంటే ఏంటి ధర్మన్యందు ధార్మికంగా బాగా చూసుకొని రక్షించడు ఈవిడిని రక్షించడం నా బాధ్యత అని రక్షించడు ఆడపిల్లల్ని మగవాళ్ళకి లేదు చూడండి స్త్రీ మూలం ధర్మ అంటే ఆడవాళ్ళకి మాత్రం ఒకటి పుట్టినప్పటి నుంచి మూడు సంవత్సరాల వరకు రక్షిస్తుంది రక్షించాక ఏమవుతుంది గంధర్వుడు చూసుకుంటాడు త్రీ నుంచి సిక్స్ వరకు ఆ త్రీ నుంచి సిక్స్ ఇయర్స్లోనే గంధర్వుడు ఏంటి సంగీతానికి దానికి గంధర్వులే కదా పాడతారు వీళ్ళకి టోన్ ఆ త్రీ టు సిక్స్ ఇయర్స్ అనే డెవలప్ ఆడపిల్లలకి అయితే ఈ చంద్రుడి ప్రభావం పోవాలి అంటే చంద్రుడు భర్తలా ఉండి ఇప్పుడు సోముడు భర్తలా ఉండి గంధర్వుడు భర్తలా అవుతాడు అయితే జుట్టులో ఉంటాడు కదా ఆ జుట్టు యొక్క ప్రభావం పో ఆ జుట్టులో పోతేనే చంద్రుడు చూసుకున్న సంబంధం పోతుంది అందుకే ఏం చేస్తారంటే మూడో ఏట నుంచే జడ వేయడం స్టార్ట్ చేస్తారు జడ వేస్తే సోముడు యొక్క ప్రభావం తగ్గిపోతుంది ఇప్పుడు గంధర్వుడి ప్రభావం స్టార్ట్ అవుతుంది లేకపోతే రెండు భర్తలు ఉన్నట్టు అలా అయిపోతుంది అందుకే జడ వేస్తారు ఇప్పుడు గంధర్వుడు శ్వాసలో ఉంటాడు ఆరో నెల ఆరో ఏట తర్వాత అగ్ని చూసుకుంటాడు ఇప్పటివరకు పెళ్ళయ్యేంతవరకు అగ్ని కాపాడుతాడు అమ్మాయిని అగ్ని చేతిలో ఉంటాడు ఈ శ్వాసలో ఉన్న గంధర్వుడు పోవాలా సిక్స్ ఇయర్స్కి స్వర్ణం యొక్క సంబంధం వచ్చిందంటే గంధర్వుడి యొక్క ఎదిగిపోతుంది అందుకే ముక్కు పుట్టగలుస్తాడు ఆరో సిక్స్ ఇయర్స్ దాని తర్వాత అగ్ని అగ్ని యొక్క స్పర్శం అగ్ని యొక్క సంబంధం పోవాలంటే ఏం చేయాలి వీడు ఆ చేయిని పట్టుకోవాలి అందుకే పాణిగ్రహణం అదే పాణిగ్రహణం అందుకే వీడు అంటాడు అగ్నిర్మహ్యమతో ఇమాం అని ఒక మంత్రం ఉంటుంది అగ్ని నాకు ఫాదర్ ఇన్లా ఒక ఆయన ఉన్నాడు కానీ నిజమైన ఫాదర్ ఇన్లా నువ్వే ఎందుకంటే ఇన్ని రోజులు ఈ అమ్మాయిని జాగ్రత్తగా చూసుకొని నాకు ఇచ్చావు కదా నా ధర్మాన్ని నిలబెట్టడానికి నేను ఇన్ని రోజులు వేదాధ్యయనం చేస్తే కూడా బ్రాహ్మణుడు అంటాడు ఇన్ని రోజులు వేదం చేసుకున్న భార్య ఉంటేనే నేను హోమం చేయగలుగుతాను కాబట్టి ఈవిడిని నాకు ఇచ్చావు కదా నేను ధార్మికంగా ఉండడానికి నాకు అమ్మాయిని ఇచ్చావు కదా కాబట్టి ఆ కృతజ్ఞత కోసం మేము ఇద్దరం కలిసి డైలీ అగ్నికార్యం చేస్తాం అందుకే అగ్నికార్యం చేయాలి వేరే వాళ్ళు ఏం చేయాలి అగ్నికార్యం చేసే ఇది లేని వాళ్ళు సంస్కారం లేని వాళ్ళు ఏం చేయాలంటే వేరే వాళ్ళు అగ్నికార్యం చేస్తుంటే వాళ్ళు గెలిచారు సమిత్ కొనివారు చెట్టు సమితలు కొనివారు మీరు అగ్నికార్యం చేస్తున్నారు నేను కూడా అగ్నికార్యం చేస్తా ఒక ఆయన ఇలానే మీరైతే మీకు అగ్నికార్యం ఉంది నేను కూడా ఒక అగ్నికార్యం చేద్దామని సిగరెట్స్ స్టార్ట్ చేసి నేను కూడా అగ్నిహోత్రి అలా చేయకూడదు కాబట్టి అయితే ఈ పెళ్ళిలో ఎందుకు ఈ బ్రహ్మదత్తుడికి తపస్సు ఉంది కదా ఆ తపస్సులో పుణ్య సగభాగం పాణిగ్రహణం చేయగానే ఈవిడికి వెళ్ళిపోయింది కదా వెళ్ళిపోగానే ఈయన తపస్సు ఆవిడికి వెళ్ళిపోయి వికారం తప్పు అలా ఉండాలి ఎందుకు చెప్తున్నారు కదా నువ్వు అలా ఉండు నీ చెయ్యి పట్టుకుంటే సీత అంత ఉన్నత స్థానాన్ని అది ముఖ్యం రెండోది ఏంటంటే పెళ్ళి అనేది ఉపనయనం లాంటిది నేను ఇది చాలాసార్లు చెప్పాను అమ్మాయిలకి పెళ్ళి అనేదే మొట్టమొదటి సంస్కారం ఆడవాళ్ళు పెళ్ళి అనే సంస్కారం అయితేనే వాళ్ళు సంస్కృతం వాళ్ళు సంస్కారం పొందిన వైదిక కర్మకి పనికొస్తారు లేకపోతే ఇంట్లో మీరు యజ్ఞం చేస్తుంటే వాళ్ళు పెళ్ళి కాని ఆడవాళ్ళు వండినా పనికిరాదు
పెళ్లి అనే సంస్కారం అనేది ఉపనయన సంస్కారం లాగా మగవాడికి ఉపనయనం లాగా స్త్రీణాం ఉపనయన స్థానే వివాహ అని ఉంది ధర్మశాస్త్రం ఉపనయనం లాగా మనకి ఈ తాళ ఎలా వేస్తారో వాళ్ళకి మంగళసూత్రం అయితే ఎందుకంటే పెళ్లిలో పెళ్లి అయ్యేటప్పుడు ఈవిడికి ఆయుర్వర్ధనం అవుతుంది ఏదైనా రోగాలు ఉంటే పోతాయని పెళ్లిలో ఒక మంత్రమే ఉంది ఈ నాగలి ఉంటుంది కదా నాగలి ఆ నాగల్ని నాగల్ని నాగలి ఉంటుంది కదా నాగలి రెండు ఆవుల్కి మధ్యలో ఉంటుంది ఆ యుగం అంటారు అది ఈ మీ మీ పెళ్ళిల్లో చేస్తారో లేదో తెలియదు కానీ ధర్మశాస్త్రంలో ఉంది మా పెళ్ళిలో కంపల్సరీ చేస్తారు చేస్తారా తల మీద నాగలి పెట్టి చేస్తారా తల మీద నాగలి పెట్టి మంగళసూత్రం పెడతారు పెట్టేసి ఒక మంత్రం ఉంది దాన్ని హిరణ్యవర్ణ శుచయ పావగా కేన సఖేరతో కేయుగం కేయుగః శచీపతేః కపాలమింద్రా త్రైపూర్యకరత్ సూర్యవర్చసం ఒక శ్లోకం మరొక శ్లోకం ఆ శ్లోకం ఏంటంటే ఆ మంగళసూత్రాన్ని ఆ నాగలి మీద పెట్టి ఇంద్రుడు చేశాడు ఒకప్పుడు కపాల అని ఒక అమ్మాయి అమ్మాయి వికారంగా ఉంటే ఇంద్రుడి సంస్కారం చేసి పెళ్లి చేసుకున్నాడు అమ్మాయి ఆవిడ సౌందర్యవతిగా మారింది అలానే అదే సంస్కారాన్ని ఇలా చేసి ఆ మంగళసూత్రాన్ని తల మీద పెట్టి ఆ నీళ్లతో ఈవిడికి పోస్తారు పోగానే ఇవిడిలో ఏదైనా ఆరోగ్యకరంగా ఏదైనా లోపాలు ఉంటే పోతాయి ఇప్పుడు పెళ్లి జరిగింది కదా పెళ్లి అనే ఉపనయన పెళ్లి అనే సంస్కారం ఆడవాళ్ళకి మొట్టమొదటి సంస్కారం అదే వాళ్ళకి వేరే ఏ సంస్కారం లేదు పెళ్లి నుంచే వాళ్ళకి ఎడ్యుకేషన్ స్టార్ట్ అవుతుంది అందుకే చిన్నతనంలో పెళ్లి చేస్తారు 9 ఇయర్స్లో పెళ్ళి ఎందుకు చేస్తారంటే వీళ్ళు ఏం చేయాలంటే 20 ఇయర్స్ వీళ్ళు నేర్పేయాలి వీడు గురుకుల వాసన చేసి కష్టపడి నేర్చుకోవాలి ఆడవాళ్ళకి అలా లేదు 1-to-1 భర్త అనేవాడు గురువు స్థానంలో నేర్పియాలని ఎడ్యుకేషన్ పెళ్లి నుంచి ఎడ్యుకేషన్ స్టార్ట్ అవుతుంది మీరు చూడండి రాముడు సీత ఎప్పుడు పెళ్లి చేసుకున్నారు లవకుశులు ఎప్పుడు పుట్టారు పెళ్లి చేసుకునేది వంశాభివృద్ధి కోసమే కానీ వెంటనే అది చేయాలని కాదు అక్కడ వరకు వెళ్ళాలంటే చాలా ప్రాసెస్ ముందు ఆవిడ నేర్చుకోవాలి పురాణాలన్నీ నేర్పియాలి అవన్నీ ఉన్నాయి అందుకే గురువులా భావించాను ఇప్పుడు ఎవరు ఆడవాళ్ళే బాగున్నారు ఆడవాళ్ళకి చాలా విషయాలు తెలుసు మగవాళ్ళు ఏం తెలుసు తెలియట్లేదు వాళ్ళకంటే వెళ్ళే బాధ్యతగా ఉన్నారు మా బొలారంలో ప్రతి ఇంట్లో ఇదే కదా అందరూ మా ఇంటి దగ్గరే వైన్ షాప్ ఉంది అక్కడే కనిపిస్తుంది ఇదే కదా అలా ఉంది ఘోరమైన పరిస్థితి కాబట్టి అందుకే పెళ్ళి అనేది చాలా గొప్ప ధర్మం చూడండి చేపట్టుకోగానే ఏమైంది వికారం అన్నీ పోయింది ఆ భర్త యొక్క ప్రభావం వల్ల పెళ్ళి యొక్క ప్రభావం దీంట్లో ఇంకా చాలా విషయాలు ఉంది దీని తర్వాత సోమత కూడా ఆశీర్వాదం చేస్తుంది దీని గురించి ఇంకా చాలా విషయాలు ఉన్నాయి అవన్నీ వచ్చే సంచికలో చెప్పాలి స్త్రీధర్మం ఇంకా చెప్పాలి చాలా విషయాలు ఉన్నాయి అది వచ్చే ఎపిసోడ్లో చూసి దాని తర్వాత దానిపైన వచ్చే కదా నెక్స్ట్ గంగా అవతరణం కదా గంగ ఎలా అవతరించింది అనే కలిసి అన్ని ఆశ్చర్యంగా చూడండి మంగళం కోసలేంద్రాయ మహిళీయ గుణాబ్దే చక్రవర్తి ధనుజాయ సార్వభౌమాయ మంగళం పితార్కిక సింహాయ కళ్యాణ గుణశాయినే శ్రీమతే వెంకటేశాయ వేదాంత గురువే నమః ఏమమేతత్ పురావృత్తం ఆఖ్యానం ఉత్తమస్తువః ప్రజ్ఞాహృతం శ్రద్ధం బలం విష్ణో ప్రవదతాం లాభస్తేషాం జ్యేష్ఠేషాం కృతస్థేషాం ప్రాభవః ఏషాం హిందీ వర్ష్యామో దయే ప్రతిష్ఠితః కాళే వర్షదు పర్జన్య పృథివీ శిశిజాలిని దేశోయం క్షోభరహిత బ్రాహ్మణా సంగనిర్భయా కావేరీ వర్షతాం కాళే కాళే వర్షదు వాసవః శ్రీరంగనాథేతు శ్రీరంగశ్రీష్టవర్ధతాం స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిమహీషాః గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్తా సుఖినో భవంతు జై శ్రీరామ్ అది ఒక్కటే విన్నావా.